এ মুসলমানর জোয়ান অল, আঁই এদ্দে অনরে আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে ইমানর কুলাত গরি কিয়ামতর মাঢর মাঝে বাজি হাজির গরিবো। এডে ইমানদার হন্না বাছি লই লই, এন্দিল্লা কি ন, যাত্তু নিকি ইমানর কভার থাকিবো, ইবা বাহল বেড়াইয়া খেলার মতো অইবো। আল্লার রহমতর ফিরিস্তায় বাছি লই লই জন্নতর মাঝে দাখিল গরিবো। সুবহানাল্লাহ। ইদে যেত্তর মাঝে ফঅলাইয়া হদ্দে, হনিকিয়া ডুম মাছি বইস্যে খেলা ইন হনিকিয়া ন হার। বউয়ে হদ্দে, কেন গরিবা? চাচায় হদ্দে, উডা ইন কি গরিবি আর? হনিকিয়া ন হাইবো, তুইও হদ্দে অইলে তোত্তু ডায়রিয়ার বিয়ারাম অইবো। হদ্দে কেন গইত্তাম, ডেঙত ফেলাই দই। এ মুসলমানর জোয়ান অল, যেইল্লা এঁড়াইয়া খেলা ডেঙত ফেলাই দে, ইয়ায়ও আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে আঁই এদ্দে অনত্তু যদি ইমানর কভার ন থাকিলে, বাহল ন থাকিলে, আঁই এদ্দে অনরে ডুম মাছি বইস্যা ইমানদার মাইনষরে আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে জাহান্নামর ফুলিশ অলে বাছি লইলে জাহান্নামত দিবো। আল্লার বন্দা কফন চুর গরিয়ার দিলর মাঝে বলে আল্লার ডর ফইদা গিয়ে গই। মজলিসর শেষে মুসলমানর জোয়ান অল, মুরব্বি অল, মজলিসর শেষে যাই, তোর মাঝে দোয়ার মাঝে শরিক অইয়ে, তামাম জীবনর কফন চুর গইজ্জে দে গুনারে। অ বাজি, যেদিন ইবা কবিরা গুনা, সগিরা গুনা গইজ্জো, বেগ্গিন মনত্তু আনি যেত্তর মাঝে মজলিসর সামনে আল্লার হাঁছে এন একরার গইজ্জে, ও আল্লাহ, ন বুঝিয়রে, ন চিনিয়রে, নিজর জীবনরে বরবাদ দি ফেলাইলাম। ও আল্লাহ, ইবা এত বড় মজলিস বুলি হঅর, রব্বুল আলামিন, আঁর ইক্কা ন চাই, বড় বড় আলেম উলামায়ে কেরামর ইক্কা চাই। ও আল্লাহ, তুঁই আঁর গুনারে মাফ গরি দে। এন যেত্তর মাঝে হইয়ে হাঁদের, আল্লাহ তাবারাকা ওয়া তাআলা গুস্সাত্তু বারো রহমত বেশি ভাইয়াইন অল। আল্লাত্তুন গুস্সাত্তু বারো বলে রহমত বেশি। এত্তর মাঝে হাঁদি হাঁদি আল্লার হাঁছে দোয়া মাগের। মজলিস ইবার বরকতে আল্লাহ বলে ইবার ফুরা জীবনর গুনা মাফ গরি দিয়ে। আলহামদুলিল্লাহ। যেত্তর মাঝে ভাইয়াইন মজলিস শেষ অই গিয়ে গই, ইতে বলে হদে রাস্তার মাঝে উডি ভাফের, ও আল্লাহ, কফন চুর গইত্তো যাইয়ুম না নাকি ন যাইয়ুম? শয়তাইন্যা হদে, যা সা না, যাই ফারিবি তো। ইতে বলে আমাত্তা হন্ডার দে ফোঁড়া যিন লুয়াইছিল, ইন লই কবরস্থানত গিয়ে। অ বাজি, উগ্গুয়া বলে নতুন কবর, ফইল্লা শুরুত যাই কুড়া ধইজ্জে, হন্ডা মারিবার সাথে সাথে গাইবিত্তু উগ্গুয়া আওয়াজ অইয়ে দে, ও আল্লার বন্দা, কফন চুর গইজ্জো দে মানুষ, আজিও কিয়ল্লাই তুই কফন চুর গইত্তো আইস্যস? তুই যে মজলিসর মাঝে বইস্যস কিছুক্ষণ আগে, তোর ফুরা জীবনর কবিরা গুনা, সগিরা গুনা, জানি গইজ্জস, ন জানি গইজ্জস, আঁধারত গইজ্জস, ফঅরত গইজ্জস, জেনা গইজ্জস, সমস্ত গুনা মজলিসর বরকতে আল্লাহ মাফ গরি দি ফেলাইয়্যে। আলহামদুলিল্লাহ। ও জোয়ান, আজি অইতে যদি তুই কফন যদি চুর গরস দে অইলে বলে, আজি অইতে তোর গুনা আর মাফ ন গরিবো। ইয়ানত্তু যদি গুনারে ছাড়ি দস, আজি অইতে তোর নাম্মান আল্লার ওলির সেরাঙত, আল্লার ওলির লিস্টির মাঝে তুলিবো। আলহামদুলিল্লাহ। ও মুসলমানর জোয়ান অল, ফর্দাত আছো দে মা বইনাইন অল, ও জোয়ান অল, মাহফিল ইয়ান বেশি বড় দামি মাহফিল। অইতো ফারে ইয়ানর জরিয়া বানাই আঁই এদ্দে অনর জীবনর গুনা মাফ গরি দিবো। আলহামদুলিল্লাহ। আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেক্কুনরে এই কুরআনি মাহফিলরে দাম দি ফারিবল্লা আল্লাহ পাক আঁরা বেক্কুনরে তৌফিক এনায়েত গরুক। ইনশাআল্লাহ ফারিবা না যে? আল্লাহু আকবার। হনো উগ্গুয়া মানুষ, আব্দুল্লাহ বিন আব্বাসর উগ্গুয়া রেওয়ায়েত আছে দে, হনো উগ্গুয়া মানুষ বলে এশারর নামাজসান ফরি, উগ্গা আলেমর মজলিসর মাঝে, কোরআন হাদিস হদ্দে এক্কান মজলিসর মাঝে বইবো। আল্লাহ রব্বুল ইজ্জতে মানুষ ইবার বলে আমলনামাগান কিয়ামতর মাঢর মাঝে দেন হাতত দিবো, আলহামদুলিল্লাহ। কেন খুশির হতা দেইক্কো না? এই হিসাবে আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে ঘরত দোয়ানত বই ন থাকি কোরআনি মাহফিলত আই নিজর গুনাহ হাতা মাফ চাই ফারিবাল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। আজিয়া যিবা নাকি মৌলানা মোহাম্মদ রফিক সাব আছে, তাঁর মা বাপ দুনোজন বলে দুনিয়াত্তু গিয়ে, অবাজি অল, এডে এন মানুষ আছে দিয়া, কেত্তু বাপ আছে, কেত্তু মা নাই, অথবা কেত্তু বাপ আছে, কেত্তু মা নাই। এন্দিল্লা বউত মানুষ থাইবো, অথবা মা বাপ দুনোজন নাই দে মানুষ থাইবো। আজিয়া কিছু বয়ান গইজ্জুম দে মঅত, মঅতর সম্বন্ধে বা মা বাপর সম্বন্ধে। ইয়ার বাদে সময় থাকিলে কিছু নামাজর সম্বন্ধে হতা হইবো। আগে নামাজ লই শুরু গরি তুলি। بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استعينوا بالصبر والصلاة. لا إله إلا الله محمد رسول الله. এদ্দুর ইয়া ফইজ্জি নয়া, 7000 কবিরা গুনাহ আল্লাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। লারে টানি ফেললি। হযরত আল্লামা জাফর কুরশি রহমতুল্লাহ আলাইহির কিতাবর মাঝে আছে দে, ইবার মাঝে লেইক্কে দে, হনকিয়ে লারে টানিয়রে একবার ফরিবো, মাইয়াফুয়া অক, মরতফুয়া অক, আওয়াম অক, মলই অক, যে হনো মাইনষে লা ইলাহা ইল্লাল্লাহ লারে টানি ফইল্লে 7000 কবিরা গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। এই ইমানদারর হতা কি হঅর সইয়া? يا أيها الذين آمنوا, ও ইমানদার মানুষ অল, যেদিন ফইজ্জে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই কলিমা ফইজ্জে দে মাইনষরে কি হঅর? استعينوا بالصبر والصلاة. তোঁয়ারা নামাজ ফরি ফরি, সবর গরি গরি, নামাজও ফরিবা, সবর গরিবা, এ দিয়ান চিজ লই আল্লাত্তু মদত মাগিবা। তোঁয়ারারে বিভিন্ন ধরনর কওম অলে, কাফের, ইয়াহুদ, নাসারা বউত ডইল্লা সেতাইবো, হষ্ট দিবো, অথবা নিজর কওমত্তু হষ্ট ফাইবা। হষ্ট ফাইলেও বদলা ন লই, নামাজ ফরি ফরি, সবর গরি গরি আল্লাত্তু দোয়া মাগিবা, আল্লাত্তু মদত মাগিবা। إن الله مع الصابرين. সবর গরি গরি নামাজ ফরি ফরি যে হনো আল্লার বন্দা আল্লাত্তু মদত মাগিবো, শান্তি তলব গরিবো, আল্লাহ সবর গরিয়ার দে নামাজ ফরিয়ার ফঁতি আল্লাহ নিজে থাকিবো। আলহামদুলিল্লাহ। সবর গরি গরি নামাজ ফরি ফরি যে হনিকে আল্লাত্তু মদত মাগিবো, আল্লাত্তু রহমতর দোয়া গরিবো, আল্লাত্তু শান্তি তলব গরিবো, আল্লাহ তারার ফঁতি আল্লাহ থাকিবো। নামাজ ফরি ফরি সবর গরি গরি থাকি তারার ফঁতি আল্লাহ থাকিবো। ইয়ানর মাতাহাতে এক্কান তফসিরর মাঝে হতা লেখের, ফাহমুল কুরআনর মাঝে এক্কান তফসিরর মাঝে হতা লেখের দে, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যেত্তর মাঝে ফিলিস্তিনর মাঝে যারগই নিজর দেশ ছাড়ি, লড়াচড়া ন গইজ্জার, আঁই ওয়াজত লামি গিয়ি দি আইয়া। যাইবার সময় মাঝে বলে যাদ্দে দেশ ইয়ানর মাঝখানে উগ্গুয়া জালেম বাদশা আছিল, যিবার নাম ফেরউন, তিন্নুয়া ফেরউন আছিল। এ ফেরউন ইতে সুন্দর সুন্দর মাইয়াফুয়াইন যেডে আছে, এ সৌন্দর্য মাইয়াফুয়াইনুন বাছি লই লই অউ ফেরউন্নারে দিয়াগই ফরে। ফেরইন্না এত বড় জালেম দে ইয়ান বুঝি বাদে। হতা ইন বুঝাইয়ের না? ফেরইন্না বড় জালেম দে ইয়ান বুঝি বাদে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম উগ্গা বাক্সু বানাইয়ে। বাক্সুর ভুতর হযরত সারা আলাইহাস সালাতু ওয়াস সালামরে গলাই লইয়ে এডে ভিতর। আস্তে আস্তে টানি টানি যার গই। আঁরা এডে হদিন লড্ডিয়া বেগনাই যে চলাচলা লই যা দে, এনগরি। যাইবার সময় মাঝে ও ফেরইন্নার গেইটর মাঝে ফুলিশে ধরি ফেলাইয়ে। ও মুসলমানর জওয়ান অল, ফরদাত আছো দে মা বইনাইন অল, হতান সুন্দর গরি ফুনো। ইন হনো বানোয়াটি হতা ন। এত্তর মাঝে ফুলিশে ধরি ফেলাইয়ে। তই ধইজ্জে মত্তর হদে বাক্সুর ভুতর এডে কি? হদে কিচ্ছু ন। চাবি উয়া ধর, ঠেলা খুলি চাদ্দে উগ্গা সুন্দইজ্জা মাইয়াফুয়া। অ মা, হদে ইবা হন? হদে ইবা অইলদে আঁর দিনি বইন। ইবা আঁর বইন, এন হইয়ে। বউরে বইন ডাকে নে ফারা? হালাকে দিবা বউ। এত্তর মাঝে ও সারা আলাইহাস সালাতু ওয়াস সালাম দেইক্কে, বাক্সুত্তু নেলাই ডাইরেক্ট এডে নিয়ে। এই জালেম বাদশার এডে নিয়ে গই। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে তরাতরি তায়াম্মুম গরক বা অজু বানাই নামাজর মাঝে তিয়া গিয়ে গই। ও আল্লাহ, বড় মুসিবত আঁর উঅরে আইগিয়ে গই। রব্বুল আলামিন, তোঁয়ার হাছে আঁই সবর গরি নামাজ ফরি ফরি অনর হাছে দোয়া মাগিদ্দে। আঁর সারার এক্কা ইজ্জতরে তুঁই এক্কা হেফাজত গইজ্জো। ইজ্জতরে এক্কা হেফাজত গইজ্জো। ও মুসলমানর জওয়ান অল, ফরদাত আছো নে মা বইনাইন অল, আজিয়া রোহিঙ্গা মুসলমানর মা বইনাইন লইয়েরে কিসিমর ইজ্জত লই খেলাদ্দে। রোহিঙ্গার ভিতরে উদ্দানি জোয়ান জোয়ান ফোয়াইন আছে। ইউটিউব, ফেসবুকর মাঝে লেন্ডা লেন্ডা ছবি অক্কল বাইর গরি দে বেশি নাই। ও মা বইনাইন অল, জওয়ান অল, এদিন মুসিবত হন্তু আইস্যে দে হই ফারো নে? আঁই এদ্দে অনত্তু সবর নাই, নামাজ ফরা হমি গিয়ে আর আঁরার কওমে এদ্দানি ইজ্জত লই খেলার। কওমত্তু উদ্দানি ইজ্জত লই খেলার, আঁরার কওমর ফোয়াইন্তে উদ্দানি। ও মুসলমান ভাই বন্ধু অল, ফেরউনর মুন্ডু যেত্তর মাঝে নিয়ে, ইতে বলে আজিম মাঝে সারা আলাইহাস সালাতু ওয়াস সালাম সুন্দর তাই ন ফারি হাত বাড়াইতো চাইয়ে। ওরে দোয়া মাগের, ও আল্লাহ, হাঁদি হাঁদি দোয়া মাগেদ্দে, আঁর সারারে ইজ্জতরে এক্কা হেফাজত গইজ্জো। এন হই মাত্র হাত বাড়াই মাত্র ইয়ান লোয়ার মতো গরি দি ফেলে একেবারে। সুবহানাল্লাহ। আল্লাহ ফারে না? বেশক ফারে। ও মা, ইতে হদ্দে আত কেন্দি লই গেল গরি মুচরি ন ফারের আর। অথবা আরেক তফসিরর মাঝে লেখেদ্দে, কেইল ধারে মিক্কা গলাই ফেলাই মেডি। ইতে হদ্দে হান মুচরা হাইলাম, আর ন গইজ্জুম বিয়াদফি, আঁরে এক্কা তুলি ল। আল্লাহ এক্কা তুলি দলে হান ফোন গইজ্জি। আল্লাহর নাম, যাত্তু নাকি যে আল্লাহর অই যাবি, কল গইল্লে মত্তর আল্লাহ রিসিভ গরিবো দে। অবাদে দোয়া গরি তে উডি গিয়ে গই, আমত্ত বলে হাত বাড়াইয়ে, একেবারে বলে এ সিনা দ্বারা মেডিয়ে গিলি ফেলাইয়ে। আমাত্ত হদ্দে আর জীবনত গইত্তাম ন, একবার তুলি দো আঁরে। এন হইয়েরে আর দোয়া গরি, ও আল্লাহ, ইবায় বলে আর বিয়াদফি ন গরিবো, অনে এক্কা ইবারে মেডিত্তু তুলি দ। দোয়া গইজ্জে মত্তর মেডিত্তু তুলি দিয়ে। এ ফেরুইন্না হদ্দে তোল্লাই আর বিয়াদফি গইল্লে ন অইবো, তোর ভিতরে বেশি, তুই বেশি দামি মাইয়াফুয়া, তোর ভিতরে বেশি ইসলামর গুণ আছে, তোরে আজি অইতে আঁই কিচ্ছু ন গইজ্জম। ও মাইয়াফুয়া, ও মাইয়াফুয়া, ইবা দেইক্কন নোয়া, হাজারা আলাইহাস সালাতু ওয়াস সালাম, ইবারে তোঁয়ারে হাদিয়া দিলাম। সুবহানাল্লাহ। ও মুসলমানর জওয়ান অল, সবর গইজ্জে, নামাজ ফরি এত্তর মাঝে আল্লাহর হাছে দোয়া মাইগ্যে, ইজ্জত বাঁচি গিয়ে গই, হাদিও ফাইয়্যে। ফেরুইন্না হদ্দে, ও সারা, তুই চালন ন রানিবি, ফানিও ন আড়াবি, মরিচও ন বাড়িবি। যেদিন ঘরর হাজ গরা ফরের বেগ্গিন মাইয়াফুয়ার ইবার আতা গরাস, তোত্তু কিচ্ছু গরা ন ফরিবো, তুই এক্কা আঁল্লা দোয়া গরিস। মুসলমান ভাই বন্ধু অল, يا أيها الذين آمنوا, ও ইমানদার কুয়াল দে মানুষ অল, মদত কিলই খুঁজে দে, টেলিফোন মাইল্লে আল্লাহ মদত ন দিবো, নামাজ ন ফরি দোয়ানর মাঝে বই তাইলে আল্লাহ মদত ন দিবো। এন্দিল্লা কি ন হঅ, দোয়ানর সিঁড়ত বই ছক্কা খেলাইলে আল্লাহ মদত ন দিবো। নামাজ ফরি ফরি সবর গরি গরি যে হনিক্কা আল্লাহত্তু মদত মাগিবো, আল্লাহ মদত মাগেদ্দে ইতারারে হামাকা মদত গরিবো। আলহামদুলিল্লাহ। ও মুসলমানর জোয়ান অল, ফরদানশীন মা বোন অল, ইহইয়াউল উলুমর 400 নম্বর ফিষ্টার মাঝে এক্কান ঘটনা দে আয়াত ইবার মাতাহাতে অদে। ও মুসলমানর জোয়ান অল, এক বাদশা সাবর মাঝে বলে চাইরগো সউয়া বাঁধি রাইক্কে, হওয়া। এডে হরগুন ন মাতে? সউয়া বাঁধি রাইক্কে। এডে ভিতর উগ্গুয়া বলে নমাজি মাইয়াফোয়া। কি মাইয়াফোয়া? নমাজি মাইয়াফোয়া। আর ফাঁচজন বলে নমাজ দোয়া কিচ্ছু ন ফরে, টাচ মোবাইল লই আড্ডাই গরি গরি থাকে, ফিল্ম চাই চাই থাকে। মাইয়াফোয়া ইবা অইলদে উগ্গুয়া দিনদার মাইয়াফোয়া। ইবা অইলদে উগ্গুয়া তিন চিল্লার সাতিন মাইয়াফোয়া, বড় ঘরত গরিব হিসাবে। মাইয়াফোয়া ইবা বাদে বলে আর ফোয়াইন নাই, বাফ-মা দুনিজন বুড়ো গিয়ে গই। এলা হামাকা চলা ন ফরের। বাফরে হদ্দে, ও আব্বাজান, চইলতে ফিলতে বেশি মুশকিল অইয়ে। আঁর ফারার মাঝে উগ্গুয়া বাদশা আছে দেওয়া, তার ঘরর মাঝে গরুনি গরি আঁই তোঁয়ারারে চলাইবার এক্কান ব্যবস্থা গইজ্জম। আঁরা চলি ফারিবল্লা এক্কান ব্যবস্থা গরি। ইতার ঘরর মাঝে যদি মাসটিয়া হাজ গরি দইলে 4000 বা 5000 টিঁয়া ফাইয়ন। আব্বাজান, 2000 টিঁয়া লই অনে দে আঁর মায়ে ওষুধ ওয়াগেরা গরিবা, আর যা টিঁয়া থাকে ইন লই আঁরা ফরিবার চলাইয়ুম। এন হইয়রে বাদশা সাবর মাঝে গরুনি থাইক্কে। হঅর-চুয়র দিবল্লাই, রাঁধা-বাড়া গরিবল্লাই মাইয়াফোয়া ইবা থাইক্কে। থাকনর বাদে মুসলমানর জোয়ান অল, ফর্দাত আছো দে মা বইনাইন অল, থাকি বাদে মাইয়াফোয়ায়ে তিন্নান শরত দিয়ে। 1 লম্বর মাঝে, ও ভাইয়াইন অল, ও মুসলমানর জোয়ান অল, কেন ফর্দাওয়ালা মাইয়াফোয়া চঅয়া, ইবায় শরত দেদ্দে, ও চাচা, আঁর ঘর ইয়ান অইলদে নমাজির ঘর, আঁই জোয়ান অইলতি বার মিক্কা হাই ন মারি, অনর ঘরর মাঝে হাম গরিয়ুম দে ঠিক আছে, বারর হাম গরি ফাইত্তাম ন, ঘরর ভিতরর হাম গইজ্জুম দে। হঅনে এই শরত? 2 লম্বরর মাঝে ফরমাদ্দে, ও চাচা, আঁই তোঁয়ার ঘরত যাইয়ুম দে ঠিক আছে, নমাজর টাইমর মাঝে হাম লই ন ফারিবা, টাইমর উঅরে নমাজ ফরা ফরিবো। আল্লাহ কোরআনর মাঝে ফরমাইয়ে দে, إن الصلاة كانت على المؤمنين كتابا موقوتا। মাইয়াফোয়া ইবা আয়াত ইবা ফরি হুনাদ্দে। ও মুসলমান ভাই বোন, ইমানদার মাইনষরে হদ্দে, টাইমর উঅরে নমাজ ফরিবল্লা আল্লাহ হইয়ে দে। আল্লাহর অর্ডার যদি ন মানি দইলে, ও চাচা, তুঁইও বরবাদ যাইবা, আঁইও বরবাদ যাইয়ুম। আঁরা দুনিজন দুনিয়াত দে আখেরাতত এন্দিল্লা কি ন হঅ, ভালাইত্তু মাহরুম অই যাইয়ুম। এন হইয়েরে আর নেককার মাইয়াফোয়া তো হতা আসর অই গিয়ে। ও ঠিক আছে, নমাজর টাইমর মাঝে মরিচ বাড়ন নাকি আজান অইয়ে মতে এদ্দুর তেরি তুই নমাজ ফরি ফেলাস। 3 লম্বরর মাঝে শরত অইলদে, দিনর মাঝে হাজ গরিয়ুম, রাইতর মাঝে হনো হাম ন গইজ্জুম, ন গইজ্জুম দে ঠিক আছে, আঁরে উগ্গুয়া একেলা রুম দিয়া ফরিবো। বুঝা ন যা, একেলা উগ্গুয়া কামরা দিয়া ফরিবো, রুম দিয়া ফরিবো। 1 লম্বরর মাঝে বারর হাজ ন গইজ্জুম, 2 লম্বরর মাঝে টাইমর উঅরে নমাজ ফরা ফরিবো, 3 লম্বরর মাঝে উগ্গুয়া ছিরা রুম দিয়া ফরিবো। ছিরা উগ্গুয়া কামরা দিয়া ফরিবো। ঠিক আছে, কবুল গইজ্জি। এ মাইয়াফোয়া তার ঘরত লই যাই ভিতরর হাজ গরের, আজিয়া গরের, হালিয়া গরের, দিনত্তু দিনে বলে বাদশা সাব ফরাগত অই যার গই। মাইয়াফোয়া বলে ফোঁয়াইত্তার টাইমত উডি আল্লাহর হাঁছে গিরাদারি গরের, ও আল্লাহ রব্বুল আলামিন, আজিয়া আঁই গরিব মাইনষর জের ফই দে তাল্লাই দিনর মাঝে অনর এবাদত গরি ন ফারির, হম আজ কম ফাঁচ ওয়াক্ত নমাজ চান ফরি ফারির, কিন্তু আঁত্তু যেদিন এশরাক আওয়াবিন দুহান নামাজ ফইত্তো মনে হর, সালাতুত তসবিহ ফইত্তো মনে হর, ফরি ন ফারির। ও আল্লাহ, গরিব মাইনষর মাইয়াফুয়া দে তল্লাই দিনত এবাদত গরি ন ফারির, মাইনষর হাজ গরা ফরের। রব্বুল আলামিন, রাইতর অবস্থার মাঝে আঁই অনর হাছে 4গো বাজে বা 3 বাজে উডি দোয়া মাগিদ্দে, ও আল্লাহ, দিনর মাঝে যা হাতা কুসুর অই গিয়ে গই, ইন এক্কা মাফ গরি দিস। এন হই হই আল্লাহর হাছে মুনাজাত মাগের মাইয়াফুয়া ইবা। এরা হত্তু ফাঁচজন মাইয়াফুয়ার ফাঁচজন নাই, ইতারা বলে, উফ, মারে, মুই ইনকে ফইন্নি উগ্গুয়া আইল্লাম দে ইয়া। ইবাল্লা বলে ঘুম যাই ন ফারির। বাজ কেন্দিল্লা আছে। বাজ মানুষ আজান দিলে মুয়াজ্জিনরে গালাগালি গরে, ইতাত্তু কেনে দে শহরে আজান দে রে। হ, বউত কে গুস্সা উডে দে। এহন ঘুম কি দে বেডা? বউত কেত্তু গুস্সা উডি যাগই। আর বাজ কে হদ্দে আজান হঁত্তর হঁঅ জানে, আজান হঁত্তর হঁঅ জানে, চমকি উডে গেজা। আল্লাহ, আল্লাহ, আল্লাহ। তই ইতারা হদ্দে ইবার জুরে বেডি ফাঁচো জনে মশওয়ারা গরেদ্দে হদ্দে ইবার জুরে আঁরা নামাজ গিয়া সুন্দর গরি এডে বসতি গরি ন ফাইজ্জুম নি, ঘুমো যাই ন ফাইজ্জুম নি। ইবার জুরে শঅর উডি হদ্দে আঁরা তো হামত যা গরে এক কাম গইল্লে গম অইবো। হদ্দে ইবার এক্কান প্ল্যান গরি, ইবারে এন্টু বাইর গরি দিলে গম অইবো। ইতারা প্ল্যান এক্কান গরের। ইতারা প্ল্যান কি গইজ্জে চঅ, কিতাবর মাঝে লেখের, বাদশা সাব বলে বেশি সুন্দর উগ্গুয়া বলে তর কুরা উগ্গুয়া ফাইল্লে ইয়া। রাতা কুরা সাদা দুব দলা। বাদশা সাবে নিজর হাতে রাতা কুরা ইবার আদর দে, ফত্তিদিন ধরি ধরি খেলা, এন আদর মুহাব্বত গরে। আর দিন্না হদ্দে রাতা কুরা ইবায় বলে ফোঁয়াইত্তার টাইমর মাঝে বাক দে, ফোঁয়াইত্তার টাইমর মাঝে বাক দিলে মত্তর মাইয়াফুয়ায় বুঝে দে, ও আল্লাহ, তাহাজ্জুদর টাইম অইয়্যে। আগর আঁরার বাবা তারা হানা হাইতো দে, আঁর দাদা তারা তিন্নো কুরায় বাক দিতো, ফইলা কুরার বাকত উডিতো, দুসরা বাকর মাঝে হানা হাইতো, তেসরা বাকর মাঝে হানা বন্ধ গরিতো। আবাজি, আখেরি জমানার কুরা হইলে হবার মগরিবত্তু তো আজান দের, এশারর বাদে আজান দের, এত 12টা বাজে আজান দের, কেমর কুরা হইলে বরবাদ গিয়ে দে। মানুষ যেন বরবাদ গিয়ে, সুহবতর মাঝে থাকিতে থাকিতে কুরা তো এন্দিল্লা গিয়ে দে। হতনত বাক দি তোর হই ন ফারে, এন্দিল্লা গিয়ে। এদিন আঁর ঘরর ঢাক উগ্গুয়া বাক দেদ্দে, মগরিবর নমাজ ফরিদ্দে ইয়া। আঁই তত্তু খাইলে হজার উডা। মুয়াজ্জিন সাব আজান দি ফেলাই দে না। এ কুরা ইবার বাকর মাঝে মাইয়াফুয়া ইবা উডিয়রে নিজর লাই দোয়া গরে, বাফমার লাই দোয়া গরে, গিরস্সর লাই দোয়া গরে। আছে মাঝে তারা ফাঁচো জনে মিয়াই ও কুরা যিবার বাকর মাঝে মাইয়াফুয়া উডে, ইবারে বলে ধরিয়রে ফাঁচো জনে চিবি ধরি রাতিয়া মারি ফেলাইয়্যে। মারি বাদে কেন গইজ্জে হই ফারের মুসলমানর জওয়ান অল, মাইয়াফুয়া সিরা রুম যিবাত থাকে, ইবার দুয়ারর মাঝে লই যাই, রক্ত হদিন বাইর গরি, ইবার কামারাত কিচ্ছু ফেলাই দিয়ে। ফোঁয়াইত্তা উডি চাদ্দে, বেইন্না ফজরত বাদশা সাবে হদ্দে, আজি আঁর কুরা বাফ ন দে, হনো শিয়ালে লই গিয়ই না। এত্তিয়ারে শিয়াল বেশি আছিল, কেমন নাই দিরি। ফাঁচো জনে এক আবাজে হদ্দে, ও বাদশা সাব, ও চাচা, অনর ঘরর মাঝে হনো শিয়াল আইস্যে দে ন। অনর ঘরর কুরা যিবা আছে ইবার দুই ঠেঙ্গা শিয়ালে মারি ফেলাইয়্যে। ওমা, দুই ঠেঙ্গা শিয়াল উগ্গুয়া আছে নি? হদ্দে ইবা ইয়া, এবাদত গরেদ্দে ইবা ইয়া। ও মারে হইয়ের আর, ঠিক আছে। বাদশা সাব বলে অভাব গুস্সা গিয়ে গই, ঠিক আছে, আজিয়া মাইয়াফুয়া ইবারে আঁই কুরা কিয়ল্লা মারি ফেলাইয়্যে দে, ইয়ানর জরি ইবারেও মারি ফেলাইয়্যুম। গরিব মাইনষর মাইয়াফুয়া তো হাঁদের। তরাতরি অজু বানাই আল্লাহর হাছে মসল্লাত থিয়াই গিয়ে গই, ও আল্লাহ, হুজুর তারা ওয়াজর মাঝে হইয়্যে দে ফুইন্নম। কেন হইয়্যে? নমাজ ফরি ফরি সবর গরি গরি আল্লাহত্তু মদত মাগেদ্দে অইলে অনে ননে অবইশ্য মদত গরিবা হইয়্যে। يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين. আল্লাহর হাছে নামাজ ফরি ফরি সবর গরি গরি তোম্মারে দোয়া মাগের। আল্লাহ হদ্দে, মাইয়াফুয়া তো নামাজ ফরি দোয়া মাগিয়া শেষ। মাইয়াফোয়ারে হাঁসারির মাঝে মাতাইয়ে বেগ্গুন গিয়েরে, অফাস জন গিয়ে, মাইয়াফোয়া গিয়ে, আরো ডঁর ডঁর মানুষ অল গিয়ে। মাইয়াফোয়ারে হদ্দে, মাইয়াফোয়া কুরা ইবা তুই মাইজ্জো দে নে? হদ্দে ন। হদ্দে ইতারা বেগ্গুনে হদ্দে আঁরা বেগ্গুনে দেক্কি দে। হয় এক আওয়াজে মাতি উইট্টে। বাদশা সাবরে হদ্দে ঠিক আছে, তারা হদ্দে ইয়ান, কিন্তু কুরাওয়া ইয়ান মাঝে লিয়াইয়ো গই। আল্লাহ ইবারে এলহামর মাধ্যমে জানাই দিয়ে দে, ও মাইয়াফোয়া, তুই যদি মাথার উঅত্তু হাত দি, ও কুরা, তরে হনে মাইজ্জে দে হইলে, আঁই আল্লাহ মরা কুরারে মাত গরি দি ফেলাইয়ুম। সুবহানাল্লাহ। বাদশা সাবরে হদ্দে, বাদশা সাব, কুরাওয়া ইক্কান আইন্নে, কুরারে বলে এনগরি ধরি মাথারত্তু নিচে আসি লই, হাঁদি হাঁদি চোগর ফানি ফেলাই ফেলাই, কুরারে হদ্দে, ও মরা কুরা, তরে হনে মাইজ্জে দে হতাগান মজলিসর মাঝে এক্কা সাক্ষী দে। এন হইরে আল্লাহ রব্বুল ইজ্জতে কুরারে জিয়াঁতাও গরি দিয়ে, মাতও খুলি দিয়ে ইনসানর মতো। ও বাদশা সাব, ও মজলিসর মাঝে আছো দে সরহানা মানুষ অল, আঁরে হনকিয়া ন মারে, আঁই যেত্তর মাঝে ফোঁয়াইত্তারে টাইমর মাঝে বাক দি, মাইয়াফোয়া ইবা উডি নামাজ ফরি ফরি তামাম দুনিয়ার মাইনষল্লা দোয়া গরে, বাফ-মাল্লা দোয়া গরে, গিরস্সল্লা দোয়া গরে, ইন ইতারা দেই ন ফারি ফাঁচো জনে আঁরে গলা চিবি মারি ফেলাইয়ে দে। এন হই কুরা মরি গিয়ে, মরা কুরারে মাত খুলি দিয়ে দে হনে? কাদেরা কুদরত দারি বর কমাল, আনতা রব্বি আনতা হাসবি জুল জালাল। কাদেরা কুদরত দারি হর শে খাহি আ কুনি, মুর্দারা তু জানে বখশি জিন্দারা বেজা কুনি। মরারে জিয়াঁতা গরি ফারিবো হন্না? এ মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, ইবা যেত্তর মাঝে সাক্ষী দিয়ে বাদশা সাবে হদ্দে, জালেম মাইয়াফোয়াইন অল, এ বেনমাজি মা ফোয়াইনর ফোয়াইন অল, আঁই তোঁয়ারারে চোগে ন দেকি ফান, আঁর ঘরত্তুন এহন এহন বাইর অই যাগই। কুজ্জিল দে আরেক জনল্লাই গাঁরা, যারার গাঁরাত তারারে ফেলাইয়ে। বুজুর্গানে দ্বীন ফরমাদ্দে, من حفر بئرا لأخيه فقد وقع فيه। যে নাকি আরেক ভাইল্লা গাঁরা গরিবো, আল্লাহ রব্বুল ইজ্জতে যার গাঁরার মাঝে তারে ফেলিবো। استعينوا بالصبر والصلاة إن الله مع الصابرين। ও মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে যদি সবর এদ্দে নমাজ যদি আঁত্তু থাকিতো, এদুন আরকানর জমিনর কাফের ইয়াহুদ নাসারায়ে মুসলমানরে নির্যাতন গরদ্দে, হাজার হাজার মানুষ অল মারি ফেলাই দে, গুরা গুরা ফোয়াইন অলে ফুরাই দি ফেলাই দে, হামিল অলা মাইয়াফোয়াইনরে নেজা মারি মারি ফোয়া সহ মারি ফেলাই দে মুসলমান ভাই বন্ধু অল। আঁই এদ্দে অনে যদি নমাজ ফরি ফরি সবর গরি গরি আল্লাত্তু যদি দোয়া মাগিতাম, দুনিয়ার উঅত্তু আল্লাহ পাকে আঁরারে ইজ্জত দিতো। ও মুসলমানর জোয়ান অল, মদত কেনগরি মাগে দে ইয়ান ন জানি, শুধু জানি ইউটিউব, ফেসবুক যদি অ ভাই এমবি ন থাকিলে, এন্দিল্লা কি ন হ, ওয়াইফাই ন থাকিলে, হনদিন ইউটিউব চ্যানেল এন্দিল্লা ফেসবুক কুসারিলে কিচ্ছু ন আইবো। এই মুসলমানর জোয়ান অল, অনত্তু নমাজ ন থাকিলে, রোজা ন থাকিলে, ফর্দা ন থাকিলে, এবাদত গরিলে হনো মজা ন আইবো। ও মুসলমানর জোয়ান অল, শেরওয়া লুঙ্গি ফরিলে, টুপি মাথাত দিলে, আরো যদি চশমা চোগত দিলে, এর স্যান্ডেল ফরিলে, মানুষ ইবার দাম থাকিবো। এ মুসলমানর জোয়ান অল, আঁই এদ্দে অনর ইমান, ইমানর দাম থাকিবো, কিল্লা হই ফারনে? অনত্তু যেত্তে নমাজ থাকিবো, রোজা থাকিবো, পর্দা থাকিবো, ভালাইর হুকুম বুরাইত্তু রোকা গরা থাকিবো, আরেক ভাইল্লা হাসদ ন থাকিবো, তই তোঁয়ার ইমানর দাম থাইবো। নইলে ইমানর হনো দাম নাই। ও মুসলমান ভাই বন্ধু অল, এন্দিল্লা কি ন হক, ফনা কেলা যদি এঁরাই বেচে দে অইলে, ইবা হনিক্কা লইবো নে? ন লইবো। ফনা কেলা যদি এঁরাই বেচে দে অইলে, বেকুইপ্পা লইবলে বেকুইপ্পা নিলে মশওয়ারা গইজ্জে দে। আহারে, মুনতাহাবুল হেকায়াতর মধ্যে বেশি মজার মজার হতা আইন্নি। এরে বেকুইপ্পা নিল, বেকুইপ্পা নিল বলে মশওয়ারা গইজ্জে দে, এদ্দিন কেলা সারাগ্গো বেচি দি ফেরাই জামাইরে। হদে আজিয়া বেচো গই। এডে যাইয়েরে চাইর মুয়া যিয়ান আছে, ইয়ার মাঝে লগিয়ে, কেলা আছে, কেলা আছে, লইবা নে? হনিক্কা বলে ফিরিয়ে ন চা, দিনে দিনটে 100 টিঁয়ার কেলা বেচি ফাইজ্যে। বউ আরো বেকুব। আর দিন যাই হদে আইজ্জা বেচা ন যা। হদে বেচা ন যা দে বেগ্গুন এরাইয়েরে বেচিলে গম অইবো ফাল্লা। এন হই বউ বলে বেগ্গিন এরাই থাল এক্কানত দি য। এরাই যেত্তর মাঝে দিয়ে, মুসলমান ভাইয়াইন অল, মেছাল দি বুঝাইদ্দে অনরারে বুঝিবাল্লা হইদ্দে আঁই, কি মেছাল দিদ্দে অনরা এহন বুঝিবা। যেত্তর মাঝে ফঅনা কেলা আগা আছিল বাহল বেড়াইয়া, এহন এরাই যেত্তর মাঝে ফেলাই আরো থালত লইয়ে, জামাইরে হদ্দে, ও জামাই মাথার উঅরে ল, অইতো ফারে মাইনষে এরাইয়া কেলা দেখিলে বাক্কুর বাক্কুর হাই ফেলাইবো। মাথার উঅরে ল। মাথার উঅরে লইয়রে ঘরত্তু হাই মারি ন তরে, ডুম মাছি, এঁতে মাছি, বিভিন্ন ধরনর মাছি আই এডে কেলার উঅরে বইস্যে। যেত্তর মাঝে বাজারর মাঝে আই চাইর মুয়ার মাঝে বই কেলা আছে, কেলা আছে হর। কাস্টমার আই হদ্দে উডা, এডে তো গিয়া বইস্যে রে, ডুম মাছি বইস্যে। ও ভাইয়াইন অল, এডে তো এঁতে মাছি বইস্যে। বিভিন্ন ধরনর মাছি বইস্যে দে, লেফটিনত্তু আই বইস্যে দে। কেলা ইন হা ন যাইবো। আগে তো চাম আছিল দে 100 টিঁয়ার বেচা গিল। বাহল যেত্তর মাঝে এরাই ফেলাইয়ে, হনো কিয়া ন লর। এ মুসলমানর জওয়ান অল, আঁই এদ্দে অনরা আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে ইমানর কুলাত গরি কিয়ামতর মাঢর মাঝে বাজি হাজির গরিবো। এডে ইমানদার হন্না বাছি লই লই, এন্দিল্লা কি ন, যাত্তু নিকি ইমানর কভার থাকিবো, ইবা বাহল বেড়াইয়া কেলার মতো অইবো। আল্লার রহমতর ফিরিস্তায় বাছি লই লই জন্নতর মাঝে দাখিল গরিবো। সুবহানাল্লাহ। ইদে যেত্তর মাঝে ফঅলায় হদ্দে হনে কিয়া, ডুম মাছি বইস্যে, কেলা ইন হনে কিয়া ন হার। বউয়ে হদ্দে কেন গরিবা, চাচায় হদ্দে উডা ইন কি গরিবি আর, হনিক্কা ন হাইবো, তুইও হদ্দে অইলে তোত্তু ডায়রিয়ার বিয়ারাম অইবো। হদ্দে কেন গইত্তাম, ডেঙত ফেলাই দই। এ মুসলমানর জওয়ান অল, যেইল্লা এরাইয়া কেলা ডেঙত ফেলাই দে, ইয়াও আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে। আঁই এদ্দে অনত্তু যদি ইমানর কভার ন থাকিলে, বাহল ন থাকিলে, আঁই এদ্দে অনরে ডুম মাছি বইস্যা ইমানদার মাইনষরে, আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে জাহান্নামর ফুলিশ অলে বাছি লইলে জাহান্নামত দিবো। ও মুসলমান ভাই বন্ধু অল, আঁর ইমানর দাম থাকিবো দে যেন্দিল্লা, মাথা ইবার দাম থাকে দে বাজি, বেরেন ঠিক থাকিলে তোঁয়ারে সমাজত মাতাইবো। কিয়ত মাতাইবো? বিয়ার বাড়িত মাতাইবো, সমাজর মাঝে এক্কান মাহফিলর এডে মাতাইবো, ইয়ানি বিয়াইয়ে দাওয়াত দিবো, ঈদ ফইত্তো ডাকিবো, জুমা ফইত্তো ডাকিবো। অনর যদি মেমোরি নষ্ট অইয়ে দে অইলে ফঅলাইয়ারে হনিক্কা ডাইবো নে? এই ফঅলাইয়া, আঁত্তু বউঅল্লা যা ফরে, তোত্তু আগে যা ফরিবো, এন হনিক্কা হইবো নে? এ মুসলমানর জওয়ান অল, যেইল্লা মাথার ব্রেইন ঠিক ন থাকিলে যেইল্লা মাইনষে মাহফিলত দাওয়াত ন দে। ও মুসলমান ভাই বন্ধু অল, আল্লার আরশর নিচে এক্কান বলে নবী অলর এক্কান মেডেন সাজাইবো। ফইগাম্বর অক্কলর এডে এন এক্কান হোটেল খুলিবো, যেডে 1,02,24,000 ফইগাম্বরে এডে নাস্তা গরিবো। সুবহানাল্লাহ। দুররাতুন নাসিহিন, কুররাতুল মাওয়াইজিন, 2 নম্বর খণ্ডর মাঝে আছে। এই কিতাবর মাঝে লেখেদ্দে, আরশর নিচে এক্কান বলে মেডেন আছে, যেন হোটেল খুলিবো। এডে অমাইনষরে বলে 1,02,24,000 ফইগাম্বরর ফোঁয়াদি অমাইনষরে বলে নাস্তার দাওয়াত দিবো, যাত্তু নিকি ইমানর কভার থাকিবো, যাত্তু নিকি ইমান থাকিবো। আলহামদুলিল্লাহ। যে নিকি ইমান আমালে সোয়ালেহা বানাই যাই ফারিবো, নবীর বৈঠকর মাঝে মানুষ নাস্তা গরি ফারিবো। ও মানুষ অল, কিয়ামতর মাঠ যেত্তর মাঝে কায়েম অইবো, এই মেমোরিয়ান ঠিক ন থাইবো। আল্লাহ হইবো দে, ও মেমোরিওয়ালা মানুষ, বিভিন্ন ধরনর ঘুষ খাইলা দে মানুষ অল, বিভিন্ন ধরনর সুদর ব্যবসা গরি নাইয়ারি গইজ্জিলা দে মানুষ অল, তোঁয়ারা আজিয়া হডে? সাদে মানুষ অল ফলাই সলাই গরিবো, নিশা হাই ফান ঢুলিবো। যেদুন মানুষ ফল বনিবো কিয়ামতর মাঠর মাঝে, মানুষ উনরে নবীর হোটেলর মাঝে দাওয়াত ন দিবো। ও জোয়ান অল, ও মুরব্বি অল, দোয়ানর সিডত বই দোয়ান বেশি বেশি কুরআন তেলাওয়াত গরো। অনে যদি নামাজ দোয়া ফরদ্দে অইলে, অনেয়ো নবীল্লাই হোটেল খুইল্যে দে ইয়ানর মাঝে আল্লাহ অনরেয়ো নাস্তার দাওয়াত দিবো। আলহামদুলিল্লাহ। দুলাভাইয়র ফোঁয়াতি যদি এন উগ্গা মানুষ সাধারণ গেইলে ইতে স্পিডর মালিক বনি যাগই। নয় যে? দুলা অইলদে হন্না? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা অইলদে আঁরার দুলা, দুনিয়ার দুলা, আখেরাতর দুলা, জন্নতর দুলা। এই দুলার ফোঁয়াতি যে হনিক্কা যাই জানিবো, দুলার ফেশা এখতিয়ার গরি ফারিবো, দুলায়ে চইল্যে দে এ রাস্তা এখতিয়ার গরিবো, দুলা ইবার ফোঁয়াতি জন্নতর নাস্তার মালিক বনিবো। আলহামদুলিল্লাহ। এতল্লাই মুসলমান ভাইয়াইন অল, আঁর ইমানর দাম থাকিবো নমাজ থাকিলে, আঁর ইমানর দাম থাকিবো ফর্দা থাকিলে, আঁর ইমানর দাম থাকিবো আঁত্তু যদি ভালাইর হুকুম বুরাইত্তু রুকা গরাত থাইলে, আঁর ইমানর তই দাম থাইবো দে। মুসলমান ভাই বন্ধু অল, আল্লাহ ফরমাদ্দে, তোঁয়ারাত্তু মদত লাগের, দিয়ান চিজ লই মদত খুঁজিবা, অইন্য চিজ লই মদত মাগিলে মদত ন দিবো। 1 লম্বর মাঝে সবর গরা ফরিবো, 2 লম্বর মাঝে নমাজ ফরা ফরিবো। যেন্দিল্লা নাকি হযরত সারা আলাইহাস সালাতু ওয়াস সালাম যেত্তত বেইজ্জতি গরিবল্লা নি, বেইজ্জতি গরি ন ফারি নমাজ ফরি যেত্তর মাঝে আল্লার হাঁছে মদত মাইগ্যে, আল্লাহ ডাইরেক্ট কাফের ইবারে হেদায়ত দি, আল্লাহ পাকে আরো ইবারে হাদিয়া দিবার ব্যবস্থা গরি দিয়ে। আলহামদুলিল্লাহ। ও মুসলমানর জোয়ান, কেয়ামত আইস্যে বুলি মনে যেন মনে হেন ন গইজ্জো। আঁইও যদি যেড়ে যাইবো তো মালয়েশিয়া গেলিও, সৌদি আরব গেলিও, দুনিয়ার অমাথা গেলিও, এড়েও আল্লাহ আছে। যেড়ে যাইবো যো, এড়ে আল্লাহ আছে। হনকিয়া আল্লার এরিয়ার ভিতরত্তু হনকিয়া বারে যাইবার নাই। এতল্লাই মুসলমান ভাইয়াইন অল, যেড়ে যাইবা যো, আল্লাত্তু মদত মাগিবা দে দিয়ান চিজ লই, 1 লম্বর মাঝে নমাজ, 2 লম্বর মাঝে সবর। পয়গম্বর আরবিরে কাফের অক্কলে হন কিসিমর সেতাইয়ে দে বাজি অল। তাইফর ময়দানর মধ্যে পয়গম্বর যেত্তর মধ্যে দাওয়াত দিতো গিয়ে বাজি অল, রসুলরে ফাত্তর মাইত্তে মাইত্তে গার আজারে জোহার রক্ত লইয়রে টুরবটুর গরি ফেলাইয়ে। আগা গুড়া রক্ত গিয়ে রক্ত ভাসি যাইতে যাইতে রসুলে জুতা ফরিতো, জুতা মুবারকর মাঝে রক্ত গিয়ে, আর রসুলে ডলি ডলি ফুঁছি ফেলাইয়ে। ওফারর ফিরিস্তা এফারর ফিরিস্তায় হদ্দে, ইয়া রাসূলুল্লাহ, অনে যদি বানা এ জুবা উড্ডুনুমা লারি এ হদ্দলিয়া, ও ফিরিস্তা অল, তায়েফর ময়দান যেদুন তায়েফবাসী আছে, বেগ্গুনরে এক্কা ফিছি ফেলো। এর ফলে ফাত দুনু আইয়েরে, তারারে উতাম এন্দিলা ফাড়ার মাঝে মরিচ দিয়ে ফান, একেবারে ফিছি ফেলাইয়ো। রসুলে ফরমাদ্দে, আঁই কওমরে বুঝাই ন জানি দে, আঁই সবর গরিয়ুম, সবর গরি গরি আঁর কওমল্লাই আঁই আল্লার হাঁছে মদত মাইগ্যুম। রসুলে বদদোয়া ন গরি। আঁরা হনো এক্কান কসুরি অইলে এব্বে যের ফোয়া এক্কান কসুরি গইজ্জে, মরত ফোয়া এক্কান কসুরি গইজ্জে, বউ এক্কান কসুরি গইজ্জে, আল্লার হায়া ঠাডাল ফরুক, তোর গাড়ি এক্সিডেন্ট অই যাই, দরিয়াত ডুফি মরগই, এল হই বদদোয়া দি ফেলি। কিন্তু আঁর পয়গম্বর হনোদিন বদদোয়া ন দি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেশি হষ্টরে ভোগ গইজ্জে, বাফ যেন ফোয়াইনও এন অওয়া ফরিবো। এতাল্লাই সবর গরি গরি আল্লার হাঁছে যদি নামাজ ফরি ফরি মদত মাগিলে, আল্লাহ রব্বুল ইজ্জতে সবর গরিয়ার ফোঁয়াতি, নামাজ ফরিয়ার ফোঁয়াতি বলে আল্লাহ থাকিবো, আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু অল, আঁর ইমানে দুনিয়ার মাঝে তোঁয়ারে ফায়দা দিবো, কবরত গেলেও ফায়দা দিবো, এন্দিল্লা কিনা হঅ হাশর ময়দানর মাঝে গেলেও ফায়দা দিবো। আর যদি ইমান্নান ফিট অইলে, হনিক্কা ন মরি ফাইজ্জুম না? ফারিবো হল্লাত? এন্দিল্লা মানুষ এডে হনিক্কা আছে না? যদি টিঁয়া লই যদি আজরাইলরে সাং গরি ফাইত্তো, উগ্গুয়া মানুষ ন মরিতো। হামাকা বেগ্গুনত্তু মরা ফরিবো। ই কুরআনর মাঝে আছে না? আল্লাহ কুরআনর মাঝে ফরমার। بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. যেদুন ফরানওয়ালা চিজ আছে, বেগ্গিনত্তুন মঅতর শরবত ফিয়া ফরিবো। মঅতর শরবত খা ফরিবো। বেগ্গিনত্তুন হামাকা বেগ্গিনল্লাই মউত আইবো, বাইট্টা হতা। وإنما توفون أجوركم يوم القيامة। যদি আঁই এদ্দে অনে যদি ইমান মোতাবেক আমল গরিদ্দে অইলে, নমাজ ফরিদ্দে অইলে, ভালা আমল গরিদ্দে অইলে, তোঁয়ার মউত মরিবা দে, তোঁয়ারে বলে আইদ্দে হাইল্লা কিয়ামতর মাঢর মাঝে যেদিন যেদিন ভালা আমল গইজ্জো, ইনর ফুরসা ফুরসা তোঁয়ারে আজর অক্কল দিবো। আলহামদুলিল্লাহ। অনে একবার সুবহানাল্লাহ হইজ্জো, সুবহানাল্লাহ ইবার বলে সোয়াব ইন লেখা থাইবো। একবার। হনো কিয়া যদি একবার সুবহানাল্লাহি ওয়া বিহামদিহি এদ্দুর হইয়্যে, জন্নতর মাঝে বলে উগ্গুয়া হাজুর গাছ তৈয়ার গরিবো। আলহামদুলিল্লাহ। উগ্গুয়া গাছর টেইল দোন মিক্কা গিয়ে দে ইবা হত্তর অইবো হই ফারনে? উগ্গুয়া উড়ি ফারে দে ঘুড়া লই যদি 500 বছর উড়েদ্দে অইলে, ঘুড়াত্তুন মাথা টেইলর অ মাথা লর ন ফাইবো। আলহামদুলিল্লাহ। গাছ হত্তর অইবো? সুবহানাল্লাহি ওয়া বিহামদিহি এদ্দুর অনরার লাভ কেন বেশি দেইক্কন? এই দোয়া গইজ্জো, জিকির গইজ্জো, তেলাওয়াত গইজ্জো, নমাজ ফইজ্জো, ইন বেগ্গিনর সোয়াব কিয়ামতর মাঢর মাঝে আল্লাহ পাকে ফুরসাব দিবো। আলহামদুলিল্লাহ। এই ফুরসা ফুরসাব ইন আজর লইবল্লাই আঁই এদ্দে অনে তৈয়ার আছি নে? তৈয়ার থাকিদ্দে অইলে নমাজ ফরা ফরিবো নে? তৈয়ার থাকিদ্দে অইলে সবর গরা ফরিবো নে? সবর, নমাজ, দিন ইয়ান ফোঁয়াতি থাকিলে দুনিয়াত শান্তি ফাইয়ুম, মউতর বাদেও ফিরিস্তার হাতত্তুন বড় বড় আজর অক্কল লই ফাইজ্জুম। আলহামদুলিল্লাহ। فمن زحزح عن النار, যাত্তু নাকি ভালা আমল থাকিবো। ইয়ান মানি মুফাসসিরে কেরাম অক্কলে লেখেদ্দে, وإنما توفون أجوركم يوم القيامة। ইয়ানর মানি বাজে মুফাসসিরে কেরাম লেখেদ্দে, ইতারার আজর মানি আমলনামাগান দেন আতত দিবো। আলহামদুলিল্লাহ। যাত্তু নাকি আমলনামা দেন আতত থাকিবো, فمن زحزح عن النار। আমলনামা দেন আতত থাকিলে মানুষ উনরে জাহান্নামত দিয়া ন যাইবো। সুবহানাল্লাহ। ও মুসলমানর জোয়ান অল, মেসাল, আঁই এদ্দে অনত্তু যদি আইডি কার্ড থাকিলে, বর্মার মাঝে ঢুকাইন যা, অনে যদি সাফ বাজারত্তু বলি বাজার যো, বলি বাজারত্তু মংডু যো, অনত্তু যদি ঢুকাইন যা থাকেদ্দে অইলে ইয়ান দেহাইলে হনো ডিপার্টমেন্টে, হনো মিলিটারিয়ে ন ধরে, কিয়া ডকুমেন্ট আছে দে এতাল্লাই। এ মুসলমানর জোয়ান অল, কিয়ামতর মাঢে নগর ফিটন ফিটনর মতো গরিবো। এডে জাহান্নামর পুলিশ, জন্নতর পুলিশ, লাডি লই লই বেড়াইবো। এডে ইন চেক গরিবো, আমলনামা চেক গরিবো। যেইল্লা সিম কার্ডর মাঝে গিলে হন বল্লকর মানুষ টোকিন চেক গরে, তুঁই হন নবীর উম্মত ইয়ান চেক গরিবো। অনর টোকিনর মাঝে ক্রস ফরি গিলে গই জাহান্নামর হাতারত তিয়া গরাইবো। অনর টোকিনর মাঝে রাইট ফরিলে জন্নতর হাতারর মাঝে তিয়া গরাইবো। فمن زحزح عن النار। যাত্তু আমলনামা দেন আতত থাকিবো, মানুষ উনরে জাহান্নামত দিয়া ন যাইবো। সুবহানাল্লাহ। وأدخل الجنة فقد فاز। যাত্তু নাকি আমলনামা দেন আতত থাকিবো, জাহান্নামত ন দিবো, ন দিলে হডে দিবো? মানুষ উনরে জন্নতত দিবো। আলহামদুলিল্লাহ, فقد فاز, জন্নত ফাইলে আল্লাহ ফরমাদ্দে মানুষ উন কামিয়াব। আঁরা নিজে হইদ্দে ইতে কামিয়াব বেডা। জানন নে? হদে ফলানা বল্লকর মাঝে গারাইয়া দোয়ান আছে, ইতে কামিয়াব। যে নাকি 30,000, 35,000, 40,000, 50,000 টিঁয়া হামাই ফারে, ইবা কামিয়াব। ইবা দুনিয়ার কামিয়াব দে, কিন্তু আখেরাতর কামিয়াব হন্নে হই ফারে নে? যাত্তু নাকি আমলনামা দেন আতত ফাদে এন্দিল্লা আমল গরিবো, ইবা দুনিয়াতও কামিয়াব অইবো, আখেরাতর মাঝেও কামিয়াব অইবো। ও মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে আখেরাতত কামিয়াব অদে এইল্লা আমল চাই নে? আমলনামা দেন আতত লইবল্লা চাই নে? আমলনামা ডেন আতর লইবল্লা চাইদ্দে অইলে, আঁই এদ্দে অনত্তুন নামাজ ফরা ফরিবো, সবর গরা ফরিবো। এদিয়ান ফাগিলে মরি গেলই, আমলনামা ডেন আতত আইবো, আমলনামা ডেন আতত দিলে জাহান্নামত ন দিবো। মানুষ উন বেগ্গুনরে আল্লাহ পাকে জন্নতত দিবো। আলহামদুলিল্লাহ, فقد فاز, মানুষ উন কামিয়াব। ও মুসলমানর জমান অল, যেদুন নাকি এইল্লা ফরানঅলা চিজ আছে, বেগ্গুনত্তুন মঅতর ফিয়ালা ফিয়া ফরিবো, হনকিয়া ন মরি তাই ন ফারিবো, ফারিবো না? ও আল্লাহ, নমরুদ দাইয়ের ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে বেশি হষ্ট দিল। ইতার নাম কি নাম? নমরুদ। এ নমরুদ্দে বিয়াদবিতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অইনত ফেলাই দিল, আল্লাহ অইনরে ফুলর বাগিচা বানাই, আলহামদুলিল্লাহ। লাম্বা রাইত বাইট্টেল আসি। ইতে হদ্দে আঁই মইজ্জুম নিকি, আঁই মইজ্জুম নিকি, যেত্তর মাঝে আল্লার লই বেশি গদ্দারি গরের, এ গদ্দারি গরদ্দে মানুষ অল, আল্লাত্তু যদি জলালতিয়র গুস্সা উডদ্দে অইলে দুনিয়ারে লাড়ি দি, কুটাহাটি তাইক্কো দিনে একেবারে ধসাই ফেলাইবো। তুঁই দেইক্কো না? পাকিস্তানত, এন্দিলা কি ন হঅ, আফগানিস্তানর মাঝে বুসাল ভাই, 20 টালা, 30 টালা, 15 টালা বিল্ডিং একই বাসে ধসি গিয়ে গই। ইয়ার ফরে যাইয়েরে বর্মার মাঝে উগ্গা বুসাল গিয়ে দে এডে বাজি অল। হইল্লা হইল্লা কুটা অক্কল, মসজিদ অক্কল ধসাই ফেলাইয়ে। আল্লাত্তু যেত্তর মাঝে গুস্সা উডিবো, একটু লাড়ি দিলে মত্তর দুনিয়ায় গুরা ধসি যাইবো গই। হডে গদ্দারি গরিদ্দে, আল্লার হাতর মাঝে বেগ্গিন। আল্লাহু আকবার। এতল্লাই মুসলমান ভাই বন্ধু অল, মুসলমানর জওয়ান অল, নমরুদ্দে কি গইজ্জে হদ্দে, আঁই মরিয়ুম নিকি বেডা? এন যেত্তর মাঝে হইয়ে, আল্লার লই বেশি যেত্তর মাঝে গদ্দারি গরের, আল্লার পয়গাম্বর লই এন্দিলা দুশমনি গরের। আল্লাহ হদ্দে মুসার ভিতরত্তু উগ্গা, মুসার সাঙর ভিতরত্তু উগ্গা লেং মুসারে ডাকে, একে লেং মুসা একে। ও আল্লাহ, আল্লাহ, আঁরে কিয়ল্লা ডাইক্কন দে বেনরম অই গিয়ি। সিআইসি স্যারে যদি হনো উগ্গা মাঝিরে ডাকে দে, স্যার, এন ন হই দনম অই ন যাগই। আল্লার হাঁছে যাই হদ্দে, আল্লাহ, কিয়ল্লা ডাইক্কো দে, আঁই এতে মাজুর মানুষ, আর উগ্গা হনো মাইল্লে তাইল্লে ঠেং আরেক্কান আছে দিয়ে ন ভাই যাইবই। কেন ফিয়া? মুসা ইবারে হদ্দে, ও মুসা, তোঁয়াত্তু তবলিগত যা ফরিবো, তিন চিল্লা হাডা ফরিবো, চিল্লা হাডা ফরিবো। ওমা, ইয়া বনায় মাজুর মানুষ উগ্গা চিল্লা দি ফেডার দে, এডে বেশ মানুষ, মাজুর মানুষ, কমজোর মানুষ, বুড়া মানুষ, বউয়াইন্দে দেই ন ফারের, নাতিয়ে হষ্ট দের, এইল্লা মানুষ বেশ চিল্লা হাডার দে। ঘরর মাঝে হজ্জ দে, হদ্দে এক্কা চিল্লা তুলি যাইগি। ঘরর জ্বালানি সই ন ফারের। হদ্দে আল্লাহ হন মসজিদত যাইতাম, রোগ হন্নানর মাঝে দিয়ো। আল্লাহ হদ্দে তত্তুন নমরুদ্দার নাক বাই গলি মাথার দেমাগর মাঝে যাই 40 দিন চিল্লা হাডা ফরিবো। 40 দিন তা ফরিবো। আজাইবুল কুরআন, গরাইবুল কুরআন, ইবার মাঝে ইবা উগ্গা তফসির, ইবার মাঝে লেক্কি আনা। এডে অনেকে হদ্দে ঠিক আছে, ইতে বলে গেল নাস্তা হাদ্দে টাইমত আস্তে গরি গলতেছে বড় গরি এন্দি গলে এডে আগি। ইতে বলে এজ্জুর এরসুর স্যান্ডেল লইয়ে ডাঁড় মিক্কা, মাংকেরে স্যান্ডেল আছিল দে আগে, মাংকেরে চিনো না? এ কেমর গুরা ফোয়াইন্দে ন চিনিবা তোঁয়ারা ইন। এই আঁট্টা হইলেও ন চিনিবো, নাহল হইলেও ন চিনিবো, ডে হইলেও ন চিনিবো, জুঁর হইলেও ন চিনিবো, আর ফোয়াইন্দে ন চিনিবো তো। ই ফরা কি ইতারা ইন গুরা আছিল দিবো। নাক বাই গলি মাথার মাঝে মগজ হদ্দে তুই আস্তে আস্তে মগজ খাবি দি। আস্তে আস্তে মগজ খা। এক্কিনি গরি ফানি বার অইলে মাথার নাক লই, মাথার দেমাগ লই, মাথা শর্ট অই যাইবি। আল্লাহ কেন মিয়াল সারা গা বানাই দিয়ে আনরে। একটু দুনিয়াবি ফানি এডে বাদিলে মাত্তর তোঁয়ার নাকা গোড়া আগা সর ফরিবো, ঠান্ডি বাইর অই যাইবই, মাথার দেমাগ ঠিক ন থাইবো, সুন্দর গরি ঘুম যাই ন ফারিবা। ইতারে যেত্তে কুট মারের, ইতে বলে আর খুব লেহা মাইত্তো, দেবালত মারের, ইক্কা আমার স্যান্ডেল লই বাড়ি মাইল্লে বলে হেন আরাম লাগে। ইতে হদ্দে গরু উগ্গা ধইজ্জে, এই দিনে দিন টিয়া হাজ গইল্লে 500 টিয়া ফা, তরে 1000 টিয়া দিয়ুম, তত্তু আঁরে সেন্টারর বাড়ি মারা ফরিবো। মাথা চাই। এ গদ্দারি গরদ্দে মানুষর নামাজ দোয়া ন ফরি, দাওয়াত দেদে মাইনষরে হিংসা গরদ্দে মানুষ অল। নমরুদ্দে ইতে হত বড় রাজা হই ফারনে। পয়গাম্বর অদ্দে জ্বালাইয়ে দে মানুষ, আল্লার লই দুধ ধইজ্জিল দে মানুষ, ইতারে একেবারে লেং মুসা উগ্গা ঢুকাই দি নাকর ভিতরে, সেন্টারর বাড়ি হাবাই হাবাই, দুনিয়ার অত্তু বেইজ্জতি গরি মাইজ্জে, বেইজ্জতি গরি মাইজ্জে দি। যেত সেন্টারর বাড়ি মারে এত গম লাগে বলে। এন গরি গরি 40 দিন ফইজ্জন্ত সেন্টারর বাড়ি দিয়ে বাদে। ইয়ার ফর বলে ইতারে এন এক্কান বিয়ারাম দিয়ে দে, গার গুস্ত ঝরি ঝরি একেবারে কেলিয়া ঝরি গিয়ে গই। মেসাল দি, আঁরার বর্মার মাঝে হরি গাছর মাঝে যদি উইয়ে ধরদ্দে অইলে, হাঁজ যিয়ান আছে ইয়ান বাদে বারর বাহাল, বাড়ি মাইল্লে তো ফুরুত গরি ঝরি যাগই না? ইয়ায়ও বলে এ বাফে ইতার গার মাঝে এন এক্কান বিয়ারাম দিয়ে দে, একেবারে গাত্তু বলে গুস্ত ঝরি হাড্ডি বনি গিয়ে গই। ও মুসলমানর জোয়ান অল, এন এন মানুষ অল দেক্কি দে আঁরার চোগে। যে মাইনষে নাকি দায়ী মানুষ লই বিয়াদবি গরিবো, ইমাম সাব লই বিয়াদবি গরিবো, এই ইতারার মউত আঁরা দেক্কি দে বেশি হষ্ট গরি মইজ্জে। আঁরার দেশর মাঝে উগ্গুয়া মানুষ আছিল দে, উগ্গুয়া চাঁদা গরিয়ারে, উগ্গুয়া আলেমরে চাঁদা গইত্তো গিয়ে দে মাদ্রাসাল্লা বুলি, মাদ্রাসার চাঁদা গরিবো দে কিবা হাইবো দে ন, চাঁদা গরি মাদ্রাসাত দিবো, ইন মতবখর মাঝে হানা রাঁধিবো, অনর ফুয়াইন্দরে হানা হাবাই, উন মলই অই অনরে ইমামতি, অনর ফুয়াইন্দরে কোরআন দে হাদিস ফরাইবো। সেন্টারর বাড়ি গিয়ে দে, হুজুরে হাঁদি হাঁদি আইগি। ও বাজি, দুদিন বাদে এন বাফে আল্লাহ পাকে ইবারে বিয়ারাম দিয়ে দে, এন গঠনর মানুষ একেবারে রাইতর ভিতরে আতুর অই গিয়ে গই। ও মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, ইবে এ হুজুরর মাঝে গালি গালজ গইজ্জে, আতুর অই গিয়ে গই। এন বাফে উক্কান ইবাত্তু বিয়ারাম অইয়ে দে, দুনিয়ার এ দেশ ইয়ানর আরকানর জমিনর এলাকার যেদুন ডাক্তার আছে, বেগ্গুনে ডাক্তারি শেষ গইজ্জে, যেত ওষুধ খায় এত বিয়ারাম বাড়ি যার গই। বাংলাদেশর মাঝে চিটাং নিয়ে এডে গিয়ে, এডে লই যাই চাইয়ে, যেত ওষুধ গরের এত বিয়ারাম বাড়ের। এন গইত্তে গইত্তে আল্লার হুকুম, ইবার চোখ নেইলি, মাথার দেমাগ নেইলি, গার গুস্ত আগাগোড়া ফঁচি দুনিয়াত্তু হাড্ডিগিন লই কবরত গিয়া। এ মুসলমানর জোয়ান অল, আঁই এদ্দে অনে যদি আল্লার লই গদ্দারি গরিদ্দে অইলে, আল্লার ইবাদত গরেদে মাইনষর লই গদ্দারি গরিদ্দে অইলে, দুনিয়াত্তুন বেঈমান অই মরিয়ুম দে হনে হঅর? এন্দিল্লা কি ন হঅ, গার মাঝে এক্কান গুস্ত ছাড়া হাড্ডিগিন লই কবরত যাইয়ুম। মোমেন যদি অনে মোমেন বনি কবরত যাইতে চঅদ্দে অইলে, অনরে কবরর মাঝে গেলে মাত্তর আল্লার ফিরিস্তায়ে অনরে সম্মান গরিবো। আলহামদুলিল্লাহ। কেন সম্মান গরে সয়া? রাবিয়া বসরিয়া রহমতুল্লাহ আলাইহা। ইবা উগ্গুয়া মাইয়াফুয়া। ইবারে যেত্তর মাঝে ও বাজি কবরস্থানর মাঝে দিয়ে। আহা, ইবা বলে আয়াত ইবা ফইত্তো ইয়া। يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون। ইবা ফরি ফরি হাঁদি হাঁদি থাইতো গেছে। ও মানুষ অল, আল্লারে যেদ্দুর ডরা ফরে এদ্দুর ডর, ন মইজ্জো, মোমেন বনি মর, ন মরি ফারে না হনিক্কা? ন মরিয়ো, মরিলে মুসলমান বনি মর। মুসলমান বনি যদি মরদ্দে অইলে তই অনর দাম থাইবো। মুসলমান বনি মরিলে আঁই এদ্দে অনর দাম থাইবো। রাবিয়া বসরিয়া রহমতুল্লাহ আলাইহি যেত্তর মাঝে কবরস্থানর মাঝে দফন দিয়ে, এডে মুনকির নকির কিতাবর মাঝে আছে, فرشتوں کے واقعات উগ্গুয়া কিতাব আছে, 1000 ফিরিস্তার হতা। এডে চাইরগো ফিরিস্তা আইবো হইয়ে, মুনকির, নকির, নাকুর, আনকর, চাইরগো ফিরিস্তা আইবো। মুনকির নকির দুনোজন সুয়াল গরিবো, নাকুর দে আনকরে চাইতে আইবো। যাইয়েরে সুয়াল গরেদ্দে বলে, من ربك, তরে হনে ফাইল্লে, এন হঅর। সুয়াল গইজ্জে মাত্তর রাবিয়া বসরিয়া রহমতুল্লাহ আলাইহায়ে কিতাবর মাঝে লেখেদ্দে, সুয়াল গইজ্জে মাত্তর বলে, من ربك হইয়া ربكما। ও মারে, ইবা তো কঠিন মামলা হতা, ফিরিস্তায় সুয়াল গরে, জোয়াব দেদে ইয়ান, আরেক্কান হঅদে ইয়ান বলে ন বুঝি। من ربك، ربكما, তিনবার হইয়ে আল্লার হাঁছে গিয়ে, আল্লাহ, এন উগ্গুয়া গেট মাইয়াফুয়া লই থাইয়ি দে, আঁই من ربك হইলে ربكما হই উল্টা আঁরে সুয়াল গরে দে। হঅদে এ লুগত তো আঁই ন বুঝি তো। এডে যেন বউত কিয়া ন বুঝে, হুজুর তারা বুইজ্জে। হঅদে এ লুগত ইন আঁরা ন বুঝি। এতর মাঝে আল্লাহ বুঝাই দেদ্দে, ও ফিরিস্তা অল, আঁর বন্দি মাইয়াফুয়া ইবায়ে ইমান আমল বানাই আইস্যে দে তাল্লাই, দুনিয়াত যেন্দিল্লা নাকি নিজর ইসলামর এন্দিল্লা মুসলমান মা বইনর উঅত্তু লিডার বনি চলি আইস্যে, ইমানর লিডার। মুসলমানর উঅত্তু ইমানর লিডার হিসাবে এন্দিল্লা তালিম মাঝে বয়ান দিতো, মাইয়াফুয়ায়ে মস্তুরাতর মাঝে তালিম দিতো। মাইয়াফুয়া ইবায়ে কবরর মাঝেও তোঁয়ারারে তালিম দিবো। এডে কা গিয়ো। ইয়ান মানে কি হইয়্যে দে হই ফারো নে? من ربك, তরে হনে ফাইল্যিল? ইবায়ে আরবির মাঝে জোয়াব দিয়ে দে, ربكما, তোঁয়ারা দুনোজনরে যে আল্লায়ে ফাইল্যে, আঁরেও আল্লাহ ইবায়ে ফাইল্যে দে। আল্লাহ, এইল্লা নাকি হইয়্যে দে হদ্দে, হদ্দে এডে আর যাইবার সুরত আছে না, হদ্দে আর ন যাইয়ো। ও মুসলমান ভাই বন্ধু অল, এদ্দে অনে যদি মুসলমান বনি যাইদ্দে অইলে কবরর মাঝেও শান্তি ফাইয়ুম। ও মুসলমানর জোয়ান অল, ফরদানশীন মা বইনাইন অল, আঁই এদ্দে অনে দুনিয়ার মাঝে এন্দিল্লা জিয়াতা তাই ফাইজ্জুম ফাল্লান নে, হামাকা মরি তো যাইয়ুম বই, মরি যাইয়ুম বই দে হতাগান কোরআনর মাঝে ফরমাদ্দে, كل نفس ذائقة الموت। যেদুন ফরানওয়ালা চিজ আছে, বেগ্গুনত্তুন মরা ফরিবো। মরি, ثم إلينا ترجعون। মরিলে কবরত রাই ন দিবো, আমাত্তু হদে আঁরে ডাকা ফরিবো। হামাকা আল্লাহর মন্তু হাজিরি দিয়া ফরিবো। ও আল্লাহ, এদ্দিন মৌলভী হুজুর উগ্গুয়া বয়ান ইবা গরন নি? সুরাইয়া হদুন বলে রাতিয়া ফুনি রইয়্যি। মাসালা আঁইয়া বয়ান গরির, এডে বউত মানুষ এন্দিরা টুকাই গরেদ্দে বউত ন থাইবো। এক বরত বলে সাতজন বাপ-ফুত, সাতজন আতে সাতজন চুর গরে দে। চুরর ফোয়া চুর অইবো, মলইর ফোয়া মলই অইবো, হাফেজর ফোয়া হাফেজ অইবো, আমিরর ফোয়া আমির অইবো, মাস্টারর ফোয়া মাস্টার অইবো। ইন আল্লাহরে বুঝার গা দিন অক্কলে ফরমাই, كريم ابن الكريم ابن الكريم است، حرام ابن الحرام ابن الحرام است। নেককারত্তু নেককার, বদকারত্তু বদকার। ইতারা চুর গইত্তো গিয়ে দে এডে ওয়াজ ফুনেদ্দে, ও মানুষ অল, যেদুন প্রাণী চিজ আছে, বেগ্গিনত্তুন মঅতর ফিয়ালা ফিয়া ফরিবো। তারা হদ্দে, আরবি বুঝে এক্কা এক্কা, হদ্দে উডো, আঁরা মরিয়ুম নিকি রে ফুতাইন? হদ্দে, হ মরিয়ুম হদ্দে ইবা হন, হদ্দে, ফুয়াইন হদ্দে, এন্দিল্লা মুসুন্ডু ফুয়াইন হদ্দে ন যাগই, দ্বীন ইসলামর ইক্কা ন যাইতে ন যাইতে, এন গাঁর যাগই দে বাসকে আল্লাহর দঙ্গল আলি গরি ফেলে, নাউজুবিল্লাহ মিন জালিক। এন্দিল্লা অই যাগই দে, অমুরুক্কু যাগই দে। তই যেত্তর মাঝে ইতারা উগ্গুয়া ইন্দে ফুনি চাবা, আঁরা যাগি। বাদশা সাবর মাঝে বলে উগ্গুয়া বিরিশ গরু আছে, ইবা চুর গরিবার লাগি। ধলা উগ্গুয়া বিরিশ, 500 মইন্য অইবো। ইতারা রাতিয়া চাই ফেলে, হন কুঁড়ার মাঝে চরাদ্দে, দিনর মাঝে চাই আইস্যে। হন ঘরত গলা দিন চাই, ও মারে বাদশা সাবর তা না। ন লইজ্জো হতা, সুন্দর গরি ফুনো ইয়া, কিতাবি হতা। বাদশা সাবর যেত্তর মাঝে গলা ইতারা ফাঁচ জনে, ছ জনে মশওয়ারা গরেদ্দে, বাফে চুরর লিডার, হদ্দে ফুত, আজিয়া মারি দি, 3 মাইল লড়া ন ফরিবো দে, বইতা হাইয়ুম দে। এন হই মশওয়ারা গরি রাতর 12টায় বলে বাদশা সাবর মাঝে গিয়ে, ও গরু ইবা চুর গরি বেচিয়রে নাহক ফরিয়ার মাল হাইবল্লা। এইল্লা বউত মানুষ ফরিয়ার যে ফৌজে চোখ দি থাকে। গিয়েরার ইতারা বলে ফাঁচজন সবাই বেগ্গুনে বাপ-ফুত সহ উরা বাইন্দে দে, গরু বাইন্দে দে, হান্ডাইল উরা ইয়ান চাইরো ঢাকত গিয়ে, কুঁউর উগ্গুয়া আছে ইবারে বিস্কুট দি নিজাম মারাইয়ে, হান্ডা হান্ডা থিয়াই রইয়্যে। আসি মাঝে যিবারে নাকি মুসলমানর জওয়ান অল, ফরদানশীন মা বইনাইন অল, যে বিরিশরে নাকি চুর গরিবার লাগিয়ে, ইতারায়ও গরু ইবা আনিবার টাইমত, আসি মাঝে আসমানত্তু বলে এত্তর উগ্গুয়া অইনর তারা লামি, ডঁর উগ্গুয়া অইনর তারা, ডাইরেক্ট উড়ি উড়ি আইয়রে, ও বাদশা সাবর বিরিশর উজু উজু আই, বিরিশর উঅত্তে এন গইজ্জে মত্তরা, হরকত গইজ্জের আর অইনর হইলা ইবায়ে। ইতারা চোখ দেহা একই বাজে বিরিশ ইবা দরফর দরফর গরি ইয়ান্তু মারা গিয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়ান এক্কান মুসিবত। ডাইরেক্ট অইনর তারা ইবা উজু উজু উড়ি বাদশার দুইটালার মাঝে নিজর বউ লই বাদশা সাব লই দুনালি হাওয়া হাদ্দে টাইমত জুনাব ফইজ্জে, রাতিয়া বল মারি দিয়ে। এন টাইমর মাঝে অবাজি বাদশা সাব বলে ঘুম গিয়ে দে এডে, অইনর তারা ইবা যাই, বাদশার সিনার উঅত্তু যাই, এনগরি হরকত গইজ্জের আর বাদশা মরা গিয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বাদশা সাব অল, বাদশা গরদ্দে মানুষ, টিঁয়াওয়ালা অল, দোয়াইন্না ভাইয়াইন, হামাকা মঅতর ফিয়ালা বেগ্গুনত্তু ফিয়া ফরিবো। বাদশা অইলেও মরা ফরিবো। হার মঅত হতনত আইস্যে দে ইয়ান হিসাব নাই। হতনত মঅত আইবো হইও ন ফারে। موت جس دن آ گئی ہے جب تمہارے سامنے، وہ مہلت پھر نہ دیں گے لب ہلانے کے لیے۔ বাদশা সাব নিজর বিবি লই আরামিয়তর বিছানার মাঝে ঠেক্কে দে এই টাইমত বাদশা সাবরে যেত্তর মাঝে অইনর হইলা ইবা যাই সিনার উত্তু হরকত দিয়ের আর বাদশা সাব মারা গিয়া। মইজ্জে-মত্তর, ও আল্লাহ, ইতারা হদ্দিন ইন্না লিল্লাহ, বাদশা সাব ধরফরার। হাঁদাহাঁদি শুরু অই গিয়ে গই, ইতারা নিজামত গুজা দি নেলি। অইনর তারা ইবা বলে নেলি বিলর মাঝে উজু যার গই। এ বাদশা সাবরে চুর গইত্তো গেইল্লে চুরর ডাহাইত যিবা বাফ আছে, ইবা দুঁরি দুঁরি যাই অইনর তারাত্তু ফুছার গরের, ও অইনর তারা, অনে কি জিন্নাত নে নাকি ভূত নে ফেরত? অনরে তো বুঝি ন ফাইল্লাম, দিয়ান জান কেন খতরা গইল্লা, দিয়ান জান কেন উড়াই ফেলাইলা, তুঁই এত্তর কেন জালেম মানুষ? এতনর মাঝে অইনর তারাত্তুন মাত খুইল্লে দে, ও চুরি গরি গরি নিজর দাড়ি মুছ ফাগাই ফেলদ্দে মানুষ, ও নমাজ ন ফরি ন ফরি ঘরর মাঝে বই থাইক্কে দে মানুষ অল, ও ফর্দা ন গরি ন গরি দোয়ানে দোয়ানে এন্দিলা মার্কেটিং গরদ্দে মা বইনাইন অল, চেতন থাকিলে হতাগান ফুনি ল। অইনর তারা ইবাত্তু মাঝে সুয়াল গইজ্জে, জুয়াব দেদ্দে, ও ডাহাইত অল, চুরি গরদ্দে মানুষ অল, জীবন তে শেষ গরি ফেলাইয়স, আঁই হন্না হই ফারো নে? আঁই অইলাম দে মলকুল মউত। আল্লাহু আকবার। সাকারাতিল মউত। আঁই সাকারাতে মউত হঅ দিবা। আরে, তুই মঅর নিকি? হদ্দে কেন মঅর নিকি? ডরা গিয়ে গই। মঅত অইলে ঠিক আছে, আঁই বুইজ্জা তো জীবনরে চুরি গরার মাঝে ধ্বংস গরিলাম। আঁর মঅত্তান হঁত্তে অইবো দে, হতদিন আঁর হায়াত আছে? হঁত্তে মঅত অইবো, হতদিন হায়াত আছে? হতা বুঝাইয়ের না? বেহন ন হন? হঁত্তে মরিয়ুম, হায়াত হতদিন আছে? এতনর মাঝে অইনর তারা ইবা জুয়াব দেদ্দে, ও আরেক্কান সুয়াল গইজ্জে, হতদিন হায়াত আছে, হঁত্তে মরিয়ুম, কেনগরি মারিবো? তিন্নান। এতনর মাঝে মলকুল মউতে জুয়াব দেদ্দে, ও বুড়া মানুষ, অনর হায়াত আছে দে আর 1 মাস, 1 মাস বাদে অনে মরা যাইবা। মরা যাইবো দে ইনসানর সকলে ন, অনর উগ্গুয়া হালর কুঁইর বনি, হালর কুঁইর বনি অনর রুহ হরিবো। হালর কুঁইর বনি। কুঁইর হইলে চিনো না? যার বউরে কুঁইরে হাইয়ে, ডেঁই দেইলে ডরা, এন গন হবরা উড়িয়ে, ডেঁইর মতো। ইয়াতে ইন কুঁইরত্তু সাথে একটু চিবান দুয়া মাইলে কুঁইর, হইলে মতো আগাগোড়া আই যাগই। চাইয়ন মারি চাইয়ন। বেগ্গুন আই যাইবো দে কুঁইর একেবারে। আঁরার ভাষাত মাইল্লে দে আই যাইবো। ও মারে সয়া, মেমোরির মাঝে যদি ভাইরাস ঢুইক্কে দে অইলে, ন যা দে মাইনষে যদি অল ডিলিট মাইল্লেও হারা ন যা। ইতার ভিতর চুরি গইত্তে গইত্তে ইমানর মাঝে এন ভাইরাস গলি গিয়ে দে, ইতে কি গইজ্জে হনে ফুয়াইন্দরে বলে মশওয়ারা গরি হদ্দে, ও ফুতাইন, আঁই তো আইদ্দে মাসত মারা যাইয়ুম। ইয়া কেন গরিবা তোঁয়ারা? মরা যাইবা ঠিক আছে, ইন সুরত আঁরা গইজ্জুম দিরে, এই মরি সুরত আঁরা গরিবো দেয়া। কেন? বাফরে বলে লই সুন্দর গরি হঅর সুঅর ফারা আষ্ট নজর হঅর লই, শিল্লাত জাফান গরি গাট্টি বাঁধি, ডাইরেক্ট ফুগর মুরাত যাই, যাইয়েরে বলে এন উগ্গুয়া গাছ তুয়াইরে ধইজ্জে দে, উগ্গুয়া মুজ গাছ ধরো অথবা আম গাছ ধরো, বইলা আম গাছ ধরো, ডঁর উগ্গুয়া আজার বের গাছর মাঝে তক্কারি হাডি উঅরে নিজর বাফর বলে এক্কান বাসা মারি দিয়া, হদে এদ্দুর আগাত, গাছর আগার মাঝে আজরাইল উডি ফারিবো নিকি? হয়া। আঁরা না বুক বাইন্না দি উডি ফারির, এডে কি আজরাইল তাজরাইল লে, অবা তুই এডে থাক। এন হই বলে ফতিদিন নিজর বাফল্লাই ভাত আঁডা টাইম ধরি থাইক্কে। ও মারে এপ্রিলর 15 তারিখ, আইদ্দে মাসর 15 তারিখ বাবা মারা যাইবো। আহারে, ভাত আঁডার, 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 যেত্তর মাঝে 29 তারিখ, 30 তারিখ অইয়ে, ইতারা হদ্দে তরে মারিবো দে আসরর শেষত। 30 তারিখ ফুরাই গিয়ে গই বেইন্না ফজরত। যে গাছর মাঝে নাকি বাফরে তুলি যাওয়া, 9টা বাজে হানা হাবাই ফোয়াইন গিয়ে গই। চাদ্দে বলে উগ্গা মাইয়াফুয়া বুরহা গাত দি হাত মোজা ফরি গাত্তালা বইয়রে বিলাক ধরি ধরি হাঁদের। বিলাক ধরি হাঁদের আর এ মুড়া ইবার মাঝে বলে হদুন আরা হশিওয়ালা গাছ তোয়ার। চাই আল্লাহ ফেলাই দিয়ে। তোয়াইতে তোয়াইতে একজনর চোগত ফইজ্জে, মাশাআল্লাহ, ও চাওয়া। গাছ উগ্গা দেক্কি হমর মাঝে 8-9 টন গাছ নেইলিবো। হদ্দে বেগ্গুনরে গিয়ে যাই চাদ্দে, উগ্গা মাইয়াফুয়া গাছ ইবার গুরাত বই বিলাক ধরি ধরি হাঁদের। মাইয়াফুয়াত্তু ফুসার গরেদ্দে, হে তুই ক্যা এডে হাঁদর এ মুড়ার ভিতর? ও ভাইয়াইন অল, তোঁয়ারার দিক্কা ভাইয়াইন আঁত্তু আছিল মারা গিয়ে। আঁই রাস্তাত্তু যাইবার সত আঁত্তু হদিন সোনা চাঁদি আছিল। ইন বেগ্গিন হারি লই বুইজ্জা গাছর আগাত উইট্টই দে। বেগ্গিন হারি লই বুইজ্জা গাছত উইট্টই দে। হে বুইজ্জা লঙ্গাই, ও আল্লাহর কসম, কোরআন শরীফ যেদুন দুনিয়াত যেদুন আছে মাথাত লই হই ফাইজ্জুম, ন লই দে বাজি। মসজিদর মেম্বরত উডি হই ফাইজ্জুম। এর খুব সং গরের। মাইয়াফুয়া হদ্দে কোরআন ধরা ন ফরিবো, সন গরা ন ফরিবো। আঁরে যদি এ হাঁডু ফানিত লামি, আঁর সোনা চাঁদি ন লদে ইয়ান হতা যদি হই ফারত দইলে, আঁই কিচ্ছু দাবি ন গইজ্জুম। সোনা চাঁদি আর দাবি গইত্তাম ন। ও মারে, ইতা হদ্দে বাজি আঁরে ফানিত ন লামিবল্লা ডাক্তরে মানা গইজ্জে। এ কি ডাক্তর টাক্তর বেডা বুইজ্জা লামিবি না হ তুই। কিয়র ডাক্তর লে? ন, হদ্দে আঁত্তু ডাক্তরে মানা গইজ্জে দে, ইন ন হাডে। আরা হশি বাদে মানুষ কুনু ডুঁয়া তর আর আরিকা। এ বাহা মানুষ ন। চাইরো উগ্গা গুঁড়া নিজে লই ফেলে দেন মানুষ দেন দেক্কি। বুড়া যেত্তে ন লামের হরত দিয়ে ফুঁত ফুঁত বার লামিলে গাছ সতি ফেলাই মারি ফেলাই দে তোর সাহায্য। ও বাজি গাছ যেত্তে মাঝে বলে লড়র, বাজি আইলে আমেরিকা, আমেরিকা, বাজি কে তোঁয়ারার ফত ধরি লামাই। এলা এত তোর ডুঁয়ালা ফুয়াইন লই কি বুড়া ইবা মানুষ ফারের নে? ইতারা হদ্দে মাইয়াফুয়ায় হদ্দে, ও ভাইয়াইন অল, সোনা দাবি ন গইজ্জুম, এ হাঁডু ফানিত লামি হত দইলে সন্না ন লইয়ুম। হদ্দে ন কি, ইয়ান তো বালা হতা তো, তুই ন লদ্দে ফানিত লামি কা হই ফাইত্তি? হদ্দে বাদে ডাক্তরে মানা গইজ্জে হইদ্দে না। এনকে হতা হদ্দে নাই। লই যাই বলা যদি লই যাই, তোর মাঝে বলে এক্কান ইয়ানতো ছড়া আছে, যেন নাকি মধুর ছড়া, ইয়ানতো যেন কাস্টমার ইয়ানতো এক্কান ছড়া নাই, হাল নাই, এন্দিল্লা এক্কান হালর মাঝে লামাই, যেত্তর মাঝে তিয়া গরাইয়ে, মাইয়াফুয়া আল্লাহর হুকুম হালর কুঁইর বনি মানুষ্যরে হড় লগিয়ে গই। موت کو مت دور سمجھو، موت بھی ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ ও মুসলমানর জওয়ান অল, মনে মনে টারি দে ন মইজ্জুম ফান লাগের, তোঁয়ার মউত হাঁছাইয়ে। ও মুরব্বি অল, দোয়ানর সিঁড়ত বই থাইক্কো দে মানুষ অল, তোঁয়ার কফন ননে ফলানা দোয়ানর মাঝে আই গিয়ে দে বউত দেরি অর, আইজো কেন নমাজ ন ফরর, আঁই এদ্দে অনে যদি নমাজ ফরিতাম, কবরর মাঝে শান্তি ফাইতাম। আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে নবীর ফোঁয়াতি এক দস্তারহানর মাঝে নাস্তা হাইবার এক্কান ব্যবস্থা বনিত। كل نفس ذائقة الموت। যেদুন ফরানি চিজ আছে বেগ্গুনত্তুন মারা ফরিবো। হনো কিয়া ন মরি থাকি ন ফাইজ্জুম। ইতে টাজিলে গাছর আগাত গরি আজরাইল ন উডে। ও মুসলমানর জওয়ান অল, ফরদানশীন মা বইনাইন অল, যেদিন গরিবি গরো গই, হামাকা তোঁয়াত্তুন মারা ফরিবো। ফোয়া হাল, মানুষ তিন হাল থাকে। ছয়া, ফোয়া হালে বলে মানুষ অক্কলর বল থাইবো দে ঠেঙর তুরত। মাঝে 15-20 ডিঁয়াইবো, 40-র মাঝখানে ডুয়ার মাঝে বল আইবো, যেত বড় ফুঁজা লইবা লঅ গই, এইল্লে মত্তর গা ফাতল অই যাইবো। যেত ফুঁজা লইবা লঅ গই, এইজ্জত মতো গা ফাতল। বুড়া হালে বলে 40 ফারাইলে মত্তর তোঁয়ার ডুয়ার ঠেঙর তুরর বল, ডুয়ার বল বেগ্গিন জুবানত আইবো। নাতিরেও ফাইলে ফেডার ফেডার, বউরেও ফাইলে ফেডার ফেডার মাতিবো, ইনকা গইজ্জস বাসুরের কা, এনকা, অনকা, এন গইত্তে গইত্তে আছে মাঝে অগ্গলান্দি গইত্তে গইত্তে নিজর বউ অগ্গলান্দি গরিবো, ফুতর বউ অগ্গলান্দি গরিবো, ফুয়াইন্দো অগ্গলান্দি গরিবো। এন বেজত্তন গইত্তে গইত্তে আছার আজরাইলে গেঁড়ি চিবি তোঁয়ার ফরান লই যাইবো। এদ্দুর হায়াত। موت کو مت دور سمجھو، موت بھی ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ ও মুসলমানর জওয়ান অল, হাহারে, হনো দুস্ত তোঁয়ার ফোঁয়াতি কবরর মাঝে ন যাইবো। তিন্নান চিজ বলে মুর্দার ফোঁয়াতি যা, দুইয়ান চিজ আই যাগই, এক্কান চিজ থাকে। এরে ভিতর أهله وماله, মাল এদ্দে ফুয়াইন যাইবো, وعمله, আমলও যাইবো। তোঁয়ার ফোঁয়াতি দিয়ান চিজ ওয়াফেস আইবো, ফুয়াইনও আই যাইবোই, ফোঁড়া ফেরগুয়া যিন কবর কুড়িবোলা নিল, ইন দিনিয়ান ঘরর মাঝে আইবো। এক্কান চিজ থাকিবো, ويبقى عمله। আমল গইজ্জো দে অইলে, নামাজ ফইজ্জো দে অইলে, তসবিহ গইজ্জো দে অইলে, ভালা গরি জীবন গইজ্জো দে অইলে, তোঁয়ার ভালা আমল ইন জন্নতত যা ফইজ্জন্ত তোঁয়ার ফোঁয়াতি থাকিবো। দুয়া ভাই নে বলে? দুয়া ভাই, কিতাবত লেখেদ্দে। উগ্গুয়া ভাই বলে বানা অবৈধ চৌধুরী গরে, আর উগ্গুয়া ভাই বানা কিতাব চাই চাই তবলিগ গরি গরি থাকে। কিতাবি হতা। এত্তর মাঝে তবলিগ গরে, ইবাইয়ে অবৈধ হাজ গরে। গরের, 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 আর দিন বাদে বড় ভাই ডাকি হদ্দে, ও ফুতুইন্না, জি, এদিন মাল সম্পত্তি হাল্লা জুরদ্দে। জাগা জুরালি, জবিন জুরালি, কুরার ফারম দিলি, ছঅলর ফারম, গরুর ফারম, দুই টালা তত্তার ঘর বাইন্দস, ইন হাল্লাই গরদ্দে, ইন বেগ্গিন তো তল্লা দুশমন বনিবো। ও বারে, দুশমন কা বনিতো? বাবায়ও আছে, মাম্মায়ও আছে, ফুত্তিন্নায়ও আছে, বউয়ও আছে, চাইরগুয়া দুস্ত ননে আঁর এব্বাতর মাঝে আছে দে। মা, বাপ, ফুয়া ডঁরগুয়া, বউ, তিন চাইরগুয়া দুস্ত আছে আঁত্তুন, উন আঁর বন্ধু ননে? বড় ভাইয়ে হদ্দে, ও ফুত, চাইরুয়া তোর দুশমন। ও মারে, কেন চাইরুয়া তোর দুশমন? হদ্দে চাবি নে? হদ্দে চাই, তোরে এক্কান সবক দিয়ুম আঁই, কেন দুশমন দে। হয় ঠিক আছে। হদ্দে এদ্দিন এক্কান বলে এক্কান মজলিস ঘর, মাহফিল ঘর, হানা ঘর। হানা গরিবি দে আছা, তুই হানা হাইয়রে না মুইট্টে ফান গরি, একেবারে বিঁউশ অই ফরি যাই, গালত্তু ফেনা আনি মরি গিয়ো ফান গরিস। ভাইয়ে ধইজ্জে, দুস্ত হন্না বুঝি ফারিবি। ও মারে, ভাইয়র হতা ধইজ্জে, ইয়ান গিয়ানি হতা। মাহফিল গইজ্জে, হানা গইজ্জে, মানুষ মাতাইয়ে। ভাত হাইতে হাইতে অদ্দক হাই মত্তর না মুইট্টে ফান হাঁসিতে হাঁসিতে দরদ গরি তোয়াঙ্গর ভাই যিবা আছে ইবা মজলিসর মাঝে মাইনষর মনত্তু ফরি গিয়ই। ফরি গিয়ই রে, এব্বে ফেনা অইলে। এনগরি শিরা ধরি চার, ওয়া, ভাই আর ন বাঁচিবো। অত ন বাঁচিবো। এতর মাঝে বাফে হদ্দে, ও ফুতুইন্না, এত বছর তুই ফত্যি বছর বছর নেশাব যস, আলেমর বৈঠকত বইয়স, হনো এন্দিল্লা মন্ত্র ন শিকর নে, এন্দিল্লা দোয়া ন শিকর নে, যে দোয়া ফরিলে বিঁউশ অই গিয়ে দে মানুষ, মরি গিয়ে দে মানুষ জিয়াঁত অই যাগই, এন মন্ত্র ন শিকর নে? হদ্দে মন্ত্র তন্ত্র, হদ্দে আঁই এদ্দুর ন শিকি। এতর মাঝে বড় ভাইয়ে হদ্দে, আঁই মন্ত্র শিক্কি ঠিক আছে, এহন ভাই জিয়াঁত অইবো। বাফরে হদ্দে, আঁর ভাই জিয়াঁত অইবো ঠিক আছে, আঁর ভাইয়ত্তু এন এক্কান হাওয়া বাইর অইবো। যে হাওয়ার জরিয়া অনে যদি হাওয়া ইবা লইতো চদ্দে অইলে, অনত্তুন এক্কান রোগ ফইদা অইবো, এক্কান বিয়ারাম অইবো। যে বিয়ারামর জরিয়া 100% আরামিয়ত আছে দে এন্তুন 50% হমি যাইবো। ইয়ান লইবা ন বা? এন হদ্দে, ফুত, আঁই এনে কেঁইল বিয়ারাম লই মরি যারগই, বিষ বিয়ারাম লই, চোগত জুতি গিয়ে গই, আঁরে ন দি তোম্মারে দে গই। ই হতা দি বিঁউশ অই গিয়ে দে বা, হুনি রইয়ে, এব্বে চোক্কাত নিয়ান ন ফেলের। মারে গিয়ে, আম্মা জান, আঁর ভাই এহন মন্দর ফইল্লে এহন গম অই যাইবো। হদে কিন্তু আঁর ভাইয়ত্তু এন এক্কান রোগ ফইদা অইবো, ইয়ান যদি অনে লদ্দে অইলে আঁর ভাই গম অই যাইবো। কিন্তু তোঁয়াত্তুন 100% আরামিয়তত্তুন 50% হমি যাইবো। মায়ে হদ্দে, ফুতে তো আঁর সিসিয়ান আঁত্তু বন্ধ ধরের, রাতে দিনে ঘুম দি ন ফারি, নাতিয়াইন্তর অশান্তিল্লা, আঁত্তু অশান্তি আইবো না, আঁরে ন দিস। হদে বউঅরে দে গই না, ইতার বউঅরে। বউঅর হাছে গিয়ে, বউঅরে হদ্দে, ও ভাবি, হদে আঁর বদ্দা তো মরি যার গই, আঁই উগ্গুয়া মন্তর ফরিলে আঁর বদ্দা এহন গম অই যাইবো, কিন্তু আঁর বদ্দাত্তু এন এক্কান রোগ ফইদা অইবো, রোগ বাইর অইবো, ইয়ান যদি তুঁই লদ্দে অইলে তোঁয়াত্তুন 100% আরামিয়ত্তুন 50% হমি যাইবো। এন হইয়েরে বউ হদ্দে, কেদ্দুর মাইল্লা ফের মরি যার গই দে মরি যক গই নে, আঁর ইন এক্কে ঝামেলা ন বাজাইস্যে। মরগই, মরগই। ইয়ার ফরে যা হদ্দে ফোয়ারে হঅ গইছে না, ইতার বিয়াইয়া ফোয়া, ইতে মাতের ইয়া। ফোয়ারে হদ্দে, ফুতুইন্না, তোর বাফরে আঁই এহন মন্তরি ফরি দিলে, দোয়া ফরি ছাড়ি দিলে, তোর বাফ এহন গম অই যাইবো। ও ফুতুইন্না, কিন্তু এন এক্কান রোগ ফইদা অইবো, যে রোগগান তুই লদ্দে অইলে তত্তু 100% আরামিয়তত্তুন 50% হমি যাইবো। লবি নে? আমা আঁই আইজো উট্টা ফোয়া, আঁই দুনিয়ার মজা হজা কিচ্ছু ন বুঝি, আঁরে কিয়ে ফাইয়ে নে, মরি যার গই দে ইবারে এক্কা গছাই দি ফেলা। এন হইয়েরে আঁর বাফে হদ্দে, ও আম্মা জান, আব্বা জান, নিজর বেডি, ও নিজর ফোয়া, বেডিয়ে তুই ননে হইয়দ্দে, আঁই যদি মরি যার গই দে অইলে তুই ননে হানসাবার চুল ফাগাই ফেলাবি হইয়দ্দে, আঁই মইজ্জি দে নয়, মরি ফান গইজ্জি দে, দুস্ত হন্না, দুশমন হন্না, এহন অত ফাইলাম। ও মুসলমানর জওয়ান অল, দুস্ত দুশমন অত ফাই বাদে জাগা জবিন বেগ্গিন বলে আল্লার রাস্তার মাঝে সদকা গরি ফেলাইয়ে। আলহামদুলিল্লাহ। ও মুসলমানর জওয়ান অল, উগ্গুয়া যদি দ্বীনি এলম জানে দে, দ্বীনি শিক্ষা জানে দে এইল্লা মাইনষর যদি সোহবতত বইলে, দুনিয়ার মাঝে মুহাব্বতত ফইজ্জে দে এন্দিল্লা মানুষ উদ্দানি ফিরি আইয়রে আল্লাহওয়ালা বনি যাগই। দুনিয়ার মুহাব্বত, দুস্ত হন্না দেইক্কো না লা? বাফও ন লইবো বিয়ারাম, মায়ও ন লইবো, ফোয়ায়ও ন লইবো, বিবিও ন লইবো। দুনিয়ার দুস্ত এদ্দুর। এতাল্লাই নিজর আমল নিজে গরো, হামাকা তো মরা ফরিবো। ও মুসলমানর জওয়ান অল, মরা ফরদ্দে অইলে মুসলমান অইয়রে মরো। বউত কিয়ে সুয়াল গরে, হুজুর, আঁর বাফ মরা গিয়ে দে আজিয়া 10 বছর, 5 বছর অইয়ে, আঁর মা মরা গিয়ে দে মাস 2 মাস অইয়ে, আঁর মারে কি এত গরি স্বপ্নর মাঝে চাইতে চাইতে ন দেখির, আঁর মা উয়া কি শান্তিত আছে নাকি অশান্তিত আছে, এন হই সুয়াল গরে। আল্লার পয়গাম্বরে ফরমাদ্দে, যে হনো উগ্গুয়া মুসলমানর জোয়ানে অথবা মাইয়াফোয়ায়ে নিজর বাফ মা দুনিজনল্লাই বলে জিয়ারত গরাইবো, ইবার জিয়ারতরে আল্লাহ পাকে জরিয়া বানাই বাফ মা দুনিজনর কবর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। قال رسول الله صلى الله عليه وسلم: من زار قبر أبويه أو أحدهما غفر له। আল্লার পয়গাম্বরে ফরমাদ্দে, যে হনিক্কা নিজর বাফ মা দুনিজনর কবরত জিয়ারত গরাইবো, অথবা বাফ মা দুনিজনর ভিতরত্তুন হনো একজনর কবরত জিয়ারত গরাইবো, জিয়ারত গরাইয়ে দে মানুষ ইবার গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। এরে দুই মানা, غفر له মাঝে অথবা জিয়ারত গরাইয়ে দে ইবার গুনাহ মাফ গরিবো, অথবা যাল্লাই জিয়ারত গরাইয়ে ইবার গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। وكتب له برا। দ্বিতীয় নম্বরর মাঝে ফরমাদ্দে, মানুষ ইবারে বলে নেককার মাইনষর হাতার মাঝে ইবার নাম্মান তুলিবো। আলহামদুলিল্লাহ। বায়েজিদ বুস্তামির দরবারর মাঝে বলে উগ্গুয়া জোয়ান ফোয়া যাই হদ্দে, ও বায়েজিদ বুস্তামি, অনে তো কশফ খুলা বুজুর্গ, অনরে দেখিলে পয়গাম্বররে দেইক্যি ফান লাগে, আঁত্তু উগ্গুয়া শেরর মা আছে দে, আঁই বাফরে ন দেখি বাবা, আঁই বলে 6 মাইশ্যা ফেডর মাঝে থাকি দে আঁর বাফ মারা গিয়ে, কিন্তু আঁত্তু উগ্গুয়া মা আছিল, ইবায়ও মারা গিয়ে। হদ্দে আঁর মারে আঁই এনগরি স্বপ্নর মাঝে চাইদ্দে ন দেখির। হদ্দে ইয়া কেন গইত্তাম? আঁর মায়ে হদ্দে আঁরে ফন্না ফরাইয়ে দে, ফরিয়ার খেতি কুদ্দি দি, ধান উড়াই উড়াই, মাছ বাছি বাছি, চইল হাঁড়ি হাঁড়ি, বর্মার মাঝে বেশি মাইয়াফোয়াইন দে, দুখ গরি গরি ফোয়াইন্দরে ফন্না ফরাই দে আছে। নাই যে, ফরিয়ার ধান উড়াইতো, চইল হাঁড়ি দিতো। এন্দিল্লা ফোয়াইন্দে বাফ-মার নাফরমানি গরেদ্দে বেশি ফোয়াইন আছে বাজি অলা। হায়রে আফসোস, আইয়ের বাফ-মার হতা আইয়েরা। ওয়াজ মুদার গুস্সা লই আইস্যি আঁই। আল্লাহু আকবার। এ ফোয়া ইবায় হদ্দে, ইয়াক তুই কেন গইত্তি ফুত? হদ্দে আঁর মারে আঁই স্বপ্নত ন দেখির। একমাত্র হদ্দে আঁর মারে স্বপ্নত দেখি দে, আঁর মা কবরর মাঝে বেশি আজাবর মাঝে আছে, আঁত্তু অশান্তি লাগের, ইয়া কেন গইজ্জুম? হদ্দে তুই এ জিয়ারত শিখাই দিদ্দে অনরারে। 1 লম্বরর মাঝে যাই মাত্তর আলহাকুমুত তাকাসুর আইলে ফরিবা, নইলে কুলহু আল্লাহ তিনবার, আলহামদু শরীফ একবার, ইবা ফরি যদি যে হনিক্কা নিজর মা বাবল্লাই, দাদা দাদি নানা নানিল্লাই সওয়াব ফোঁছাই দিবো এরাদা গরি, ইনর জরিয়া বানাই, বাফ-মা যদি আজাবত থাকে দইলে, তারার বাফ-মার গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। মাফ গরি দি কবররে জন্নতর বাগান বানাই দিবো। মাওয়াহিবুল লাদুন্নিয়া হই উগ্গা কিতাব আছে, ইবার 2 লম্বর হন্ডর মাঝে লেইক্কিয়ান। মুসলমানর জওয়ান অল, আজ এত্তর মাঝে হইয়্যে, যাইয়েরে বলে জিয়ারত গরাইয়া দো দে, আলহাকুমুত তাকাসুর, ই ফইজ্জে হুজুরে যিন শিখাই দিয়ে। তারফর দিন বাদে জিয়ারত গরাই আগিয়ে গই, বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহিরে বলে আল্লাহ স্বপ্নর মাঝে দেহার দে, ও বাইজিদ, অনে যে ফোয়াবারে নিজর বাফ-মার জিয়ারত গরাইবল্লাই শিখাই দিয়ো, ফোয়া ইবার জিয়ারত ইয়ান হন্দিল্লা মকবুল অইয়্যে হই ফারনে? এক হইন্নে হদ্দে স্বপ্নত। হদ্দে যে ফোয়াবার মারে যে কবরস্থানর মাঝে দফন দিয়ে, হদ্দে কবর ইবার মাঝে বলে 500 মুর্দা আছে, হশত? 500 মুর্দা দফন অইয়্যে দে আছে, 500 মুর্দা দফন অইয়্যে দে উনর একজনর জিয়ারতর জরিয়া আল্লাহ বলে বেগ্গুনর কবর আজাব মাফ গরি দিয়ে। আলহামদুলিল্লাহ। ও মুসলমানর জওয়ান অল, ফরদানশীন মা বোনাইন অল, বাজে জওয়ান অক্কল কবরস্থানত যাইবার সত ঠাট্টা মারি আসে। ইয়ার ফোয়াইন হুজুর তারা দেইক্কো ন হই ন ফারি, জানাজা ফরিবারে তালি মারি আসে দে। আহারে, আঁরার যুগতর মাঝে এনগরি কবরস্থানত অঁল দেহাইলে, অঁল উন সুঁই দে হন হর ঠেঙর অঁল হষ্ট গরি সুঁই ফেলাইতাম। অঁল ফঁচি যাইবো দে বলে। এন এগ্গুয়া মাইনষে মানিতু। ইয়ার গুনে কবরত নেড়ি থাকো দে। এডে নেড়িলে কেন অইয়্যে দে? রাইত্যে অতে বউত ফোয়াইন, হেফজখানার ফোয়াইন কোস, বউত কবরস্থান নেড়ি থাকে দে আছে, ন ডরা দে ইতারা। জিয়ারত গরাই মাত্তর 500 কবরর আজাবরে আল্লাহ মাফ গরি দে, আলহামদুলিল্লাহ। আঁরা জিয়ারত গরাই ফাইজ্জুম না যে, গুফিরা লাহু, আল্লাহর পয়গম্বরে ফরমাদ্দে জিয়ারত গরাই দিবার, যাল্লাই জিয়ারত গরাইয়্যে, ইতারার কবর আজাব মাফ গরি দিবো। হযরত উমর বলে এক লস্কর লই এক জাগা বাই যার। সুলতানুল ওয়াইজিন হই উগ্গা কিতাব আছে, ইবাত আছে হতা ইয়ান। যাইতে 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 এন এক্কান ময়দানর মাঝে ফইজ্জে গই, যে ময়দানর আতারাফর মাঝে উগ্গা কবরস্থান দেহা যার। ফানি নাই কিন্তু। চাদ্দে কবরস্থানত্তু বলে উগ্গা আওয়াজ আইয়ের দে, হায়রে আফসুস, আর দুই রাকাত নামাজ কেন ন ফইল্লাম। হন্টু আইয়ের দে আওয়াজ ইবা? হায়রে আফসুস, আর দুই রাকাত নামাজ কেন ন ফইল্লাম। এন হইয়েরে হযরত উমর ঘুড়াত্তু লাইম্মে। লামি তরাতরি তায়াম্মুম গরি দুই রাকাত নামাজ ফরি আল্লাহর হাঁছে দোয়া মাগের, ও আল্লাহ, ইবায় সময় ন ফাদে মরি গিয়ে গই দে তাল্লাই দুই রাকাত নামাজ ফরিবাল্লাই আরজু গরের। ও আল্লাহ, তুঁই আঁরে হায়াত রাইক্কো দে হিসাবে আঁই অইলে দুই রাকাত নামাজ ফরি দির, ইনর জরিয়া বানাই কবরর মাঝে যেদুন মানুষ আছে, এহন মুর্দার অবস্থাত বেগ্গুনর কবর আজাব মাফ গরি দে। এন হই যেত্তর মাঝে দোয়া মাইগ্যে, ও মুসলমানর জওয়ান মুরব্বি অল, ফরদানশীন মা বোনাইন অল, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দুই রাকাত নামাজর জরিয়া আল্লাহ রব্বুল ইজ্জতে বলে কবরস্থান ইবার গোডা কবরর আজাবরে আল্লাহ মাফ গরি দিয়া। আলহামদুলিল্লাহ। ও মুসলমান ভাই বন্ধু অল, বাফ-মার কবর জিয়ারত গরাইলেও লাভ, বাফ-মা জিয়াতা থাকি বাফ-মার চেহেরা চাইলেও লাভ। হনো কিয়া যদি জিয়াতার অবস্থার মাঝে নিজর বাফ-মার চেহেরা উজু একবার রহমতর নজর এনগরি চাইবো ইয়া, আল্লাহর পয়গাম্বরে ফরমাদ্দে, মানুষ ইবায়ে এক হজ এক উমরা গইজ্জে দে এইল্লা সওয়াব ইবার আমলনামাত লেখি দিবো। ইবা বাফ ইবা লেঙক গই, আতরক গই, দাঁত ফইজ্জক গই, গুজক গই, তোঁয়ার বাফ তো। হনো কিয়া যদি বাফ-মার ইক্কা রহমতর নজরে একবার চাইয়ে দে অইলে ইবার আমলনামার মাঝে এক হজ এক উমরার সওয়াব লেখি দিবো। আলহামদুলিল্লাহ। আল্লাহ ফরমাদ্দে, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا." আল্লাহ ফাইসালা গরি ফেলাইয়ে দে, হনো কিয়ার এবাদত নাই, মাত্র আঁর আছে দে। হনো কিয়াল্লা এবাদত ন গরিবা, আঁর গরিবা। আঁর এবাদত ইন টিকি থাকিবো, এবাদতে ফায়দা দিবো, এবাদতে তোঁয়ারে মুমিক্কা বড়াই লই যাইবো, এবাদতর জরিয়া জন্নত ফইজ্জন্ত ফোঁছাই দিবো। আরেক্কান আমল গরা ফরিবো, ইয়ান অইলদে وبالوالدين إحسانا. বাফ-মার এহসানি গরা ফরিবো। ও মুসলমান ভাই বন্ধু অল, আঁর মা-বাফে কেন হষ্ট গরি ফাইল্লে চ, 2 বছর ফইজ্জন্ত মাম্মার কুসানরে লেফটিন বনি আছিল দে, দুধ হার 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 মুতি দি ফেলাইয়ে। এন শীতকালে মায়ে গোসলহানাত যায়, হডে গরম ফানি গ্যাসও ফুরাই গিয়ে গই। এন ঠান্ডা হালে কেল ফোন দুইয়ে দে, বাফ-মাত্তু হন্দিন মাত্তু হইল্লা হষ্ট লাইগ্গে হঅ চাই। আজিয়া ফরিয়ার জের ফোয়া ফাইয়স বুলি বাফ-মারে ডঁর ডঁর গালালি গরদ্দে মানুষ অল। এন্দিল্লা যে হনিকা বাফ-মার নাফরমানি গরিবো, ইতারাল্লাই জন্নত হারাম। আল্লাহর পয়গাম্বর ফরমাদ্দে, তিন কিসিম্মা মাইনষল্লাই জন্নত হারাম। নিশার আদি মানুষ, যে হনিকা বাফ-মার নাফরমানি গরিবো, অইবাল্লাই বুলি জন্নত হারাম অই যাইবো। والعاق, আক মানি বাফ-মার নাফরমানি গরইয়া। এ মুসলমানর জোয়ান অল, বল আছে বুলি ডুঁয়া ইবা কেনগরি এত্তর অইয়ে দে। আল্লাহর পয়গাম্বরে ফরমাদ্দে, আল্লাহ ফরমাদ্দে নিজে বাদে, "واخفض جناحك", তোর ডুঁয়া দুনুয়ারে নরম গর, ছোড গরি ফেলা, পুলিশর মুহূর্তে যেইল্লা ছোড গরি থিয়স, তোর মার মুহূর্তেও এইল্লা নরম গরি থিয়া ফরিবো। আরেক তফসিরর মাঝে লেখেদ্দে, "قولا لينا", বাফ-মার লই হতা হইতে বাজি মিষ্টি দি দি হতা হোয়া ফরিবো। বাফ-মা ইননে, এক মানুষ উগ্গা বলে মরত ফোয়া উগ্গা, বেশি আদইজ্জা ফোয়া। ফইলা ফোয়া যদি মরত ফোয়া অইলে, এক্কা এক্কা বাবা ডাকি জানাদ্দে, ওরে আদর। দুই হইল্লা খুলি হাবা ফেলাইতে মনে হয়। ফোয়া ইবা বলে আর দিন বলে বটগাছ তলা নিয়ে এলে দিলা রাস্তাত। হাউয়া উগ্গা বলে টুকুনাত বই কাক, কাক, কাক গরের। কিতাবর মাঝে লেখের। ইসলাহুল ওয়াকিয়াতর মাঝে আছে। তই বাফরে হদ্দে, "আব্বু, ওইবা কি?" হদ্দে, "ইবা হাউয়া।" বাফও বলে সোঁয়াত ক্লাস ফন্না ফইজ্জে, হাউয়া চোক্কান লই। ডাইরেক্ট উগ্গা দিয়ে গরি হাউয়া একবার হইয়ে ফোয়ায়ে। আর একবার হদ্দে, "আব্বু, ইবা কি?" হদ্দে, "হাউয়া।" এন গইত্তে গইত্তে বলে 100 বার ফইজ্জন্ত নিজর ফোয়ায়ে একই বৈঠকর মাঝে হাউয়া দে ইয়ান ফুসার গইজ্জে। একবারে বলে, "এ, এত বার কে ফুসার লস?" এ হইজর যারা ন মারে। বাফ যেত্তর মাঝে বুড়ো গিয়ে গই, ফোয়া জোয়ান অইয়ে। আর দিন বলে ফোয়া বাফত্তু চোগে সালিশা মারের। চোখ উগ্গা বলে গম গম ন দেখে, আজ্জো আঁধা গি। ফোয়ায়ে বলে ডঁর ডঁর গুইল্লা মাছ হদুন আইন্নে। বাফে হদ্দে, "ফুত, আঁরে গুইল্লা মাছ বাছি দেস না।" উগ্গা বাছি দি, হদ্দে, "ইবা এক্কা বাছি দেস না।" বুড়া মানুষ হদ্দে, এতি বেশি গিয়া হদ্দে, ফোয়াইন্দর শরম ন গরে, ফোয়াইন্দর মাছ বাছা দে। এ হই বলে ঝরঝরা মাইজ্জে। বাফে ডাক দিলে 100 বার, হাতা ইবা রাই দি হইল্লার মাঝে। বাফে বলে হাঁদের, "ও আল্লাহ, ফোয়ায়ে গুরা অবস্থার মাঝে আঁই 100 বার হাউয়ার হতা ফুসার গইজ্জিল দে, একবারও ঝরঝরা ন মারি, আজিয়া উগ্গা মাছ বাছি দি ঠিক আছে, আর উগ্গা মাছ বাছি দিতে হই দিবার মাঝে কেন ঝরঝরা মাইল্লো?" এন হই বাফে চোগর ফানি ফেলাই ফেলাই হাঁদের। মানুষ ডাইক্কি, "অ ফুত, আজিয়া আঁর সমাজর মানুষ বেগ্গুন মাতা।" ফোয়ায়ে হদ্দে, "আজিয়া বাবা মরি যাইবো ফান লাগের, জাগা জবিন বেগ্গিন ভাগ গরি দিবো দে আঁরারে।" খুশিয়ে মানুষ বেগ্গুন মাতাইয়ে। মাতাইয়েরে সিঁড়র মাঝে বোয়া গরাইয়ে। বাদে বাফে বলে এনগরি হাতাবান এলাই দিয়ে। ফোয়ায়ে ঠারের দে জাগা জবিন হন্নর মাঝে হহানি আছে, হন বিলর মাঝে হহানি আছে, ইন দেদ্দে ফাল্লা। আঁরে হন বিলত্তু দে হঅ জানে। বাদশা সাব অলে বিচারগার গিয়ে এনগরি চাইয়ে, হেতমাজি। হদ্দে এডে তে বাজি বেগ্গুন দাইর, এডে তে ফরিবার সাইদ্য নাই। হদ্দে দাইর হওয়া আছে গনো। গইনতে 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 এক সত্তা ফইয্যন্ত লইত্তে। হদ্দে ইন কিয়র দাইর? হদ্দে ইন আঁর ফোয়ার গুরা হালর দাইর। অমা, গুরা হালর দাইর কেন দে মাইজ্জো দে? মাইজ্জি দে ন। আঁর ফোয়ারে কুলত লই, ইতারে হদ্দে চাহা তুলি দিলাম, আইসক্রিম বেরিতে আইসক্রিম লই দি। ইবা সুঁই সুঁইয়রে টিঁয়ারার কুঁড়ার মাঝে উগ্গুয়া হাউয়া বইস্যিল। ইবা, অবা, ইবা কি? হদ্দে হাউয়া, ইবা কি হাউয়া? এন হই হই 100 বার ফুসার গইজ্জে। আঁই বাফে আদরর জ্বালা ফোয়ারে উগ্গুয়া ঝাঁঝরা ন মারি। আজি আঁর ফোয়া ইবায় কি গইজ্জে হই ফারো নে? হালিয়া মাছ হদুন আইন্যে ঠিক আছে, আর উগ্গুয়া মাছ বাছিতে দিতো হই দিয়ে ঠিক আছে, আর উগ্গুয়া যাত্রার মাঝে মাছ বাছিতে দিতো হইলাম, আঁরে ঝাঁঝরা মাইজ্জে, এই বিচারগান তোঁয়ারাত্তু গরি দিয়া ফরিবো। ও মুসলমানর জওয়ান, বাফ মায়ে ন ফারেদ্দে ফোয়াইন্দরে, বউত মা আছে দে, হসপিটালর মাঝে বেশি, এদিন আঁর বউস উগ্গুয়ারেও অপারেশন দিয়া ফইজ্জে। আঁর বউস, আঁর বদ্দাইয়ে সাইন গরি ফেলাইয়ে, মায়েও সাইন গরি, বাফেও সাইন গরি ফেলাইয়ে। বউসে হাঁদেদ্দে ফোয়াল্লা বুলি, "ও আল্লাহ, অইতো ফারে এই ফোয়াল্লাই বুলি আঁই মারা যাইয়ুম।" বউত মাইয়াফোয়াইন অপারেশন দিবার সমত মরি যাগই। ও মুসলমানর জওয়ান অল, তোঁয়ার মায়ে নিজর গম গারে ননে তোঁয়াল্লা বুলি ছিরি ফেলাইয়ে দে। এইল্লা মা বাফরে যে হনিক্কা হষ্ট দিবো, ইবার হনো এবাদত কবুল ন অইবো। এতল্লা আল্লাহ ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। এবাদত টিকি থাকিবো, এবাদতে জন্নত ফইয্যন্ত ফোঁছাই দিবো। বাফ মা ঠিক থাকিলে আল্লাহ ঠিক থাকিবো, আল্লাহ ঠিক থাকিলে জন্নতত যাইতে আসান অই যাইবো। হাদিসত ইবার মানা গরন মাত্তা। قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد। আল্লাহর পয়গাম্বর ফরমাদ্দে, যাল্লাই বাফ মা রাজি অইবো, তাল্লাই আল্লাহ রাজি অইবো, যাল্লাই বাফ মা নারাজ অইবো, ইবাল্লাই আল্লাহ নারাজ অইবো। আল্লাহ যদি নারাজ অদ্দে অইলে মানুষ ইবাত্তুন জন্নতত যা ন ফরিবো। ও মুসলমানর জওয়ান অল, যেতারা নাকি নিজর বাফ মার নাফরমানি গরর, তুঁই কুটি কুটির মালিক বনি ফারিবা দে, জন্নতর মালিক বনি ন ফারিবা। এন এন ফোয়াইন দেহা গিয়ে দে, এক ঘরর চাইরগো ফোয়া, চাইরগো ফোয়া ইবা চাইর বল্লকর মাঝি। কিন্তু বাফ মা দুনিজনে ফরিয়ার দুয়ারে দুয়ারে হরাপ মাগের। ফরিয়ার দুয়ারে দুয়ারে। ও মুসলমানর জোয়ান, তোঁয়াঙ্গর যারে গরিব বানাইতে সেকেন্ড ন লাইবো, গরিবরে তোঁয়াঙ্গর বানাইতে সেকেন্ড ন লাইবো। وتعز من تشاء وتذل من تشاء بيدك الخير। ইজ্জত বেইজ্জত হার আতত? আল্লাহর আতত। আহা, মুসা আলাইহিস সালাম যেত্তর মাঝে বলে দুনিয়ার উঅরে অইয়ে, মুসা আলাইহিস সালামর বৈজ্ঞানিক অক্কলে হঅদ্দে, ফেরুইন্নার হঅদ্দে, আজ এন উগ্গুয়া ফোয়া আইস্যে, যে ফোয়া অইয়ে তোঁয়ার বাদশাগিরিরে হতম গরিবো। এ হইরে ইতে এলান গরি দিয়ে দে। তফসিরে আজিজির মাঝে বেশি লাম্বা গরি 2.5 পৃষ্ঠা আইন্যে, আঁই অল্প গরি হইদ্দি। তই যেত্তর মাঝে ইতে এলান গরি দে, পুলিশ অল, ফইত্যেক ঘরে ঘরে যা। যাই, যার ঘরত মরত ফোয়া অইয়ে, মরত ফোয়াইন বেগ্গুন কতল গরি ফেলো গই। এন গইত্তে গইত্তে 12,000 মরত ফোয়াইন বুলি ইতে কতল গরি ফেলাইয়ে। 9,000 হামিল অলা মাইয়াফোয়াইনরে ছুরি মারি মারি ফেলাইয়ে বুলি। 9,000, 12,000 মরত ফোয়াইন, 9,000 হামিল অলা মাইয়াফোয়াইনরে। এন্দিল্লা হদুন পুলিশ অল গদ্দার অল নাই, এরিয়ার পুলিশ হইদ্দে নয়, আমার এ তিয়ারর পুলিশ মারি মারি হতম গরি দিয়ে দে। মুসা আলাইহিস সালাম অইয়ারা 40 দিন অইয়ে। তুই ফুলিশ অল এক্কে যা, যা। ধরুনি উগ্গুয়া গিয়ে দে মুসারে ধইজ্জে দে ইবা বলে আছে, ইম্মা দে মুসা আলাইহিস সালাম যেত্তর ধইজ্জে, ইবাত্তু হামাই গিয়ে ধরুনি। এ ধরুনি ইবায় বলে হদে এক্কান গইত্তে ইন্দিল্লা সৌন্দর্য ফরে, হদে কতল ন গইজ্জম নি, এক কাম গরি। হদে উগ্গুয়া ছঅল ঝরাই গুস্ত হদিন রক্ত ইনরে মাখি লই হাফাজত গরি নি। হদে ফোয়া উগ্গুয়া অইয়ে দে ঠিক আছে, মরতরে ঝরাই দি। ফুলিশ অল গিয়ে গই। যাইয়েরে আজিন্না বেগ্গুন বৈজ্ঞানিক অল বোয়া গরাইয়ে, এ বৈজ্ঞানিক অল গনি চঅ ফোয়া ইবা আছে নি? হদে ইবা আইজো আছে। হদে ফুলিশর জেডা মাঝে তোঁয়ারা কেন গরি চাইক গইজ্জো দে হঅ চাই? ফোয়া ইবা আইজো আছে বলে? হদে আঁরা এক্কান ঘরর মাঝে হদে সুন্দর গরি চাইক ন গরি, ইয়ানর মাঝে দাইমা উগ্গুয়া গিল ধরুনি। হদে ইয়ান চাইক গরো গই। যেত্তর মাঝে ফুলিশ অল গিয়ে, যাইবার আগত্তু বলে মুসা আলাইহিস সালাম বইন উগ্গুয়া মরিয়াম আছিল। ইবা পয়গাম্বরর জুড়ি মিলিবো, পয়গাম্বর লই নেকা অইবো জন্নতত। ইবা বলে কুলর মাঝে এনগরি খেলাল ফোয়া। মুসা আলাইহিস সালাম বয়স অইলদে 40 দিন। তফসিরে আজিজির মাঝে 1 নম্বর জিলদর মাঝে আছে। তই আছে মাঝে মুসা আলাইহিস সালাম বইন মরিয়মে হদ্দে, আল্লাহ, চুলার মাঝে ধোঁয়া ধোঁয়া জ্বলের। হদে ইবার যদি হদে আঁরা গুষ্টিটিয়া কতল গরি ফেলাইবা, চুলার মাঝে মেলা মাইজ্জে। চুলার মাঝে মেলা মাইজ্জে আর অনে বলে এনগরি মুসারে বুকত লই থাইক্যা, ঘরে আগাগোড়া ফাঁক দিয়ে ফুলিশ অলে ন ফা। মায়ে হদ্দে, ও ফুতুনি, ফোয়া হডে গেইজ্জত? হদে চুলাত। ও আল্লাহ, আরো হাঁদা শুরু। যেত্তর মাঝে হাঁদের, এত্তর মাঝে মুসা আলাইহিস সালাম হদ্দে, ও আম্মাজান, চিন্তা ন গইজ্জো। আল্লাহ যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে অইনর মাঝে ফেলাই দিল, অইনরে বাগান বানাই দিয়ে, আল্লাহ বুলি অনরেও ফুলর বাগান বানাই দিয়ে। আলহামদুলিল্লাহ। وتعز من تشاء وتذل من تشاء। দুনিয়ালা বেইজ্জতি গইত্তো চাদ্দে অইলে, আল্লাহ যদি ন গরেদ্দে অইলে, হনকিয়ে বেইজ্জতি গরি ন ফারিবো। ইতারা গিয়ে, মারে হদ্দে, মুসা আলাইহিস সালাম, আমার আত দে, তোঁয়ার আত ন ফরিবো। পয়গাম্বরে গা বাইজ্জে দে অনিনে, অনরে শান্তি দিবো দে। বিসমিল্লাহ হাত দি মাত্র মুসা আলাইহিস সালাম কুলর মাঝে আগি, আলহামদুলিল্লাহ। এতার মাঝে বলে উগ্গুয়া মিস্ত্রি মাতে রাতিয়া, মিস্ত্রি এডে গিয়ে। মিস্ত্রিরে হদ্দে, মিস্ত্রি সাব, আঁর উগ্গুয়া বাক্স বানাই দঅ, আঁত্তু উগ্গুয়া ফোয়া অইয়ে, ইবা হদ্দে দরিয়াত ফেলাই দিতাম। আঁর মন তো আঁর ফোয়ারে জবা গরাই ফেলাইলে আঁই দুনিয়াত থাকি ন ফাইজ্জুম। মিস্ত্রিরে হদ্দে, ঠিক আছে, আঁই রাইত্যা আইস্যুম। এডে বলে ফেরুইন্নার লস্কর অক্কলে এলান গরেদ্দে, যে হনে গিয়া মুসা হদ্দে ফোয়া ইবারে কতল গরি ফারিবো, তারে 1 লাখ টিঁয়া ফুরস্কারি দিয়া যাইবো। মিস্ত্রি হদ্দে, ঠিক আছে, তইলে আঁই এডে গেলে আঁরে 5000 দিবো দে, অথবা 500 দিবো, 600 দিবো দে। এই হতা ইয়ান হইয়েরে আঁই হদ্দে 1 লাখ টিঁয়া লইয়ুম গই। হবলে গরি হাই মাইত্তে ঢাস গরি বলে গাল বন্ধ অই গিয়ে, আর খুলি ন ফারে, বক অই গিয়ে। তফসিরে লেখেদ্দে আর ন ফারের। ওমা, আব্বাত্তা হইতে চাই ন ফারের, আর হদ্দে এন গইত্তে গইত্তে হদ্দে জীবনল্লা হনো বুক বানাই দিবো নি? এর হইলে আর ন হঅ, নিজাম যাই রাইতে রাইতে সুন্দর গরি উগ্গুয়া বাক্স বানাই দি। ও ঢাকত্তুন নঅর মতো এক্কান কেবার রাইক্কে মুসা আলাইহিস সালাম এডা দিবল্লা। এতর মাঝে মায়ে হদ্দে, ও মিস্ত্রি, হদ্দে তুঁই দাম কি লইবা? হদ্দে আঁই ইবা মিস্ত্রি অইলদে হুজুর বেদেনি। মিস্ত্রি হদ্দে আঁই হনো কিচ্ছু দাম ন লইয়ুম, আঁরে এক্কা তোঁয়ার ফোয়া কুলত দঅ। কিয়ত দিতো হইয়ে দে? ন মাতো কেউ? কুলর মাঝে দঅ, কুলত দি। কুলত লইবার সাথে সাথে মুসা আলাইহিস সালামর বলে চেহারাত্তু এন উগ্গুয়া নূর চমকিতো দে। যার যে নেকি যার চোগে বলে নূর ইয়ান দেখিবো, ইবার চোখ বলে আঁধা অই যাইতো, এন সড়ক দিতো। এন গরি কুলত লইবার সাথে সাথে লা ইলাহা ইল্লাল্লাহু মুসা কালিমুল্লাহ। একেবারে মিস্ত্রি, বেঈমান মিস্ত্রি, মুসা আলাইহিস সালামর ইজ্জত সম্মান ইয়ান দেখি কুলত লই মাত্তর মুসলমান অই গিয়ে গই। আলহামদুলিল্লাহ। وتعز من تشاء وتذل من تشاء بيدك الخير। ইজ্জত বেইজ্জত গরে দে হনে? এ জোয়ান, তোঁয়াঙ্গুরি তো সদ্দে, হেড মাজি গরো, সেট মাজি গরো, ঠিক আছে। তোর মা বাফে যদি ফরিয়াদ দুয়ারে দুয়ারে মাগেদ্দে অইলে আল্লাহ নারাজ অইবো। আল্লাহ যে ফুয়াইন্দল্লাই আল্লাহ নারাজ অইবো, তারাল্লাই জন্নত হারাম অই যাইবো। বাফমার বদদোয়া বলে আলেম অইলেও মুহাদ্দিস অইলেও ফরি যাগই, ওয়াজ বেনজিরর 7 লম্বর ফিষ্টার মাঝে এক্কান হতা লেখেদ্দে, এক মৌলভী সাব বলে ফত্যি বছর হজ গরে, হজ গরের আর মায়ে হদ্দে ফুত, আঁত্তু তুই বাদে হনিক্কা নাই। তুই আঁর জানাজান ফরিবাল্লা আঁত্তু বেশি আজ্জু লাগে, আঁই মরি যাইয়ুম গই। এ বছর থাকি হজত ন যা, যে বলে হজত, বাফ মাল্লাই বলে হজত ন যাইবো, অন্তত হজ গইজ্জে হন সওয়াব ফাইবো। এন হই মায়ে ফোয়ারে হর, আঁই তো তরে কা হইতে তুই মৌলভী ন নে? 1 বছর থাইক্কে, 2 বছর থাইক্কে, 3 বছর থাইক্কে, 4 বছরর মাঝে হদ্দে বলে, অ মা, আঁই হজত যাইয়ুম বই, অত এ বছর আঁই মরি যাইয়ুম বই ফুত। তো ফোয়ায়ে কাঁসিয়রে মারে হদ্দে, অ মা, তোর হতা আজরাইলত্তু মনত নাই। তুই 3 বছর ন মরস, এ বছর কি মরিবি নে? আঁই কি গরি আই গই? হজ গরি আই গই। এ হই বলে যাইতে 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 এক্কান শহরর মাঝে ফোঁইছ্যে। আগর জমানার মাঝে প্লেন ন আছিল, আঁড়ি যাইতো। যে জাগার মাঝে গিয়ে মুসাফিরি এখতিয়ার গরা ফরে, মাঝে মাঝে থাকা ফরে, একদিন আঁড়ি বাদে এই মসজিদর মাঝে থাইক্কে দে এডে এবাদত গরের, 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 রাইতর 12টা অইয়ে। মুসল্লি বাজাই দিয়ান এক্কান ঘর বাদে এক ঘরর মাঝে চুর গইল্যে। চুর গইল্যে দে বুড়া উগ্গুয়া আছে দে বলে বেশি ঘুম ফাতল। বুড়া বুড়ি থাকিলে এন লাভ। হাসিল, এই, তার মাঝে বুড়া আছে বলে হাসছে। ঘরর গুষ্টি টিয়া কুন জাগাত দিবা গো ফারা। বাফরে জাল অদ্দে না, বাফে হাসিল লাভ অদ্দে দে। কুল্লুক গরি হাসছে মতো, হেডে গরি ন ফারিবো, বুড়া মানুষ শয়তান আছে বেটা, ধরি মাথা ফাড়ি দিবো। মায়ে হাসিল লাভ, হাসিল লাভ, হাসিল লাভ, বেগ্গিন লাভ। বাদে চুর গইল্যে ঠিক আছে, বুড়া মানুষ হদে গইল্যে মতো ফেটি টেটি লারারা উজর অইয়ে। ঘরর গুষ্টি টিয়া হদ্দে চুর গইল্যে, চুর গইল্যে ডাক দিয়ে মত্তর ইতারা বেগ্গুন নেইলি। মসজিদর বলে জানালা খুলা আছিল, দরওয়াজা ইন্তি গলি, ইন্তি দুঁর দি ফসিমর ইন্তি। তে ইতারা দুঁরাই আনের, লরাই আনের। আইনতে ইতারা তে গিয়ই, জানালা ইয়ান বাই নেলি গিয়ই। ফসিমর দুয়ারও খোলা আছে। সাআদ্দে ইবা বলে, "ربنا آتنا في الدنيا" জফের। ইতারা হদ্দে তুই "ربنا آتنا" জফর দে না, চুর গইজ্জস গরি। মারি দিয়ে বাড়ি একেবারে লোয়ার রড লই। ফেলাই দি ফেলাই। অবাজি আধা হরিন্না গরি চেঁচাই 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 বাদশার দরবারত গিয়ে। বাদশায় বলে বেশি এলমদার আছিল। ইবা তিন্নান ফায়সালা দি। 1 লম্বরর মাঝে চুর গইজ্জে দে তাল্লাই আত কাডি ফেলো। শরীয়তত আছে দে, চোরইয়া চোরি দুনো জনরে কি গরি ফেলো, আত কাডি ফেলো, কোরআন শরীফত আছে। السارق والسارقة فاقطعوا أيديهما। দুনো জনর আত কাট, চোরইয়া চোরনির। 1 লম্বরর মাঝে আত কাডিবল্লাই হুকুম দিয়ে, হদে 2 লম্বরর মাঝে চুরি গরি মসুদ গইল্যে দে তাল্লাই চোখ দুনুয়া নেলাই ফেলা ফরিবো। 3 লম্বরর মাঝে অইলদে আলেমর বেশ ধরি যেত্তর মাঝে চুরি গরের, গলার মাঝে রশি বানি গেরামে গেরামে চেঁচা ফরিবো। আতো হাডি ফেলাইয়ে, ইয়ার চোখ নেলাই ফেলাই হল্লার মাঝে বাঁধি গেরামে গেরামে চেঁচার বলে। সাআদ্দে আঁরে এডে বউত কিয়ে ন চিনে যে আঁই যাই হিসাবে। আঁরে যদি হনিক্কা ইন্দি ধরি আনে ধরি, ও মারে ইবা তো আঁরার এডে হুজুর ওয়াজ গইজ্জিল দে ইবারে, মৌলভী শহীদুল্লাহ হুজুর। হদে ইবা কে এডে, এন ন হইবা না অনরা? এডে বলে চেঁচাই লই যাইতে লই যাইতে এন মানুষ জমা চাইর মুয়ার এডে নিয়ে, সাআদ্দে হদুন চিনে, ও মারে, ইবা তো হুজুর ইবাইয়ে ফত্যি বছর হজ গইত্তো যা দে ইবা। এন হইয়ে যেত্তর মাঝে একজন দুজন এন হইয়ে আলেম সাব, মুহাদ্দিস সাব ইবা হদ্দে, ও ভাইয়াইনল, আঁরে তোঁয়ারাত্তু আর মারা ফইত্তো ন, আঁই হজত যাইদ্দে, হজত যাইবার সত নিজর মায়ে এজাজত ন দে, বাফ মার এজাজত ছাড়া যেত্তর মাঝে হজত যার, মা কেন্দে ইয়ান আল্লাহ পাকে অত গরাইয়ে দে। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। ও বান্দা, তোঁয়ারা মা বাফ থাকে দিলে দিয়ান জন্নত আছে ফান, বাফ থাকিলে এক্কান জন্নত আছে ফান। যে হনিক্কা মা বাফর খেদমত গরিবো, আল্লাহ রাজি অইবো, নামাজ কবুল অইবো। আল্লাহ রাজি, নামাজ কবুল অইলে মরিবার সাথে সাথে আল্লাহ রব্বুল ইজ্জতে মানুষ উনরে জন্নতর ফয়সালা গরিবো। خدمت مادر پدر کن صبح و شام۔ شام، تا که باشی در دو عالم نیک‌نام۔ যে হনিক্কা বাফ-মার খেদমত গরিবো, আসমান অদে জমিনঅলা তোঁয়ারে চিনিবো। আলহামদুলিল্লাহ। ও মুসলমান ভাই বন্ধু অল, আল্লাহ তাবারাকা ওয়া তাআলা আঁই এদ্দে অনরে নমাজ ফরি ফরি, সবর গরি গরি, আল্লাহত্তু মদত মাগি ফারিবল্লা আল্লাহ পাকে আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। আলহামদুলিল্লাহ। ওয়াজ শেষ। 1 লম্বরর মাঝে শান্তি তলব গইত্তো অনর দিয়ান হাজ, নমাজ, সবর। 2 লম্বরর মাঝে যাইয়েরে বেগ্গুনত্তু মরা ফরিবো, মরিতে ইমানদার বনি দুনিয়াত্তু যা ফরিবো। ইমানদার বনি দুনিয়াত্তু গেলে মানুষ ইবা কবরত হাশরত ফুলসেরাতর মাঝে বাদশাগিরি গরি ফারিবো। 3 লম্বরর মাঝে যাইয়েরে বাফ-মার এতাআত, যে হনিক্কা বাফ-মার এতাআত গরিবো, দুনিয়াত দে আখেরাতত কামিয়াব অইবো, বাফ-মার এতাআত ন গরিবো, দুনিয়াত নাকামিয়াব অইবো, ইবার লাই জন্নত হারাম অই যাইবো। আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে যা হতা হইলাম, 2.5 ঘন্টা হাছাহাছি ফাল্লা, 2 ঘন্টাত্তু বেশি ন? কেন গম লাগিল দে আজিয়া অনরা হতা বুঝাইতে, এক্কেরে এখলাসর সাথে ফুইন্নো। আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে, এডে জমাত লই আইস্যি, তারাত্তু নমাজ ফরা ফরিবো, হুজুর তারাত্তু নমাজও ফরা ফরিবো। আঁই যদি আর মাত্রা যদি আল্লাহ যদি আঁরে তৌফিক দে, এডে যদি দাওয়াত দিলে আঁর ইজ্জত থাকিলে, অইন্য লাইনর হতাবাত্তা হইয়ুম। এহন মউতর হতা, বাফ-মার হতা, নমাজর হতা, তিন্নান ওয়াজ গইজ্জি দে। অনরা বুঝি ফাইজ্জন ইনশাআল্লাহ। আল্লাহ তাবারাকা ওয়া তাআলা আঁই এদ্দে অন বেগ্গুনরে যা হতা হইয়ি, হইয়ারে হইয়া ন বানাই, ফুনাইয়ারে ফুনাইয়া ন বানাই, বেগ্গুনরে আমল গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। وآخر دعوانا أن الحمد لله رب العالمين. ইস্তেগফার আর দুরূদ শরীফ ফরি। أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. হাস গরি নিজর লাই দোয়া গইজ্জো, নিজর মা-বাফর লাই। সাহেবে দাওয়াত মাওলানা মুহাম্মদ রফিক, তাইর লাই দোয়া গইজ্জন, তাইর মা-বাফর লাই। কুলে দুনিয়ার মাইনষর লাই দোয়া গরি, এখলাসর সাথে। হনিকিয়া বলে নিজে আর উগ্গো ভাইর লাই গায়েবানা দোয়া গরিবো, দোয়ায়ান রত্ন অইবো। এই হিসাবে আঁরা বেগ্গুনে দোয়া গরি এখলাসর সাথে। ফর্দার ভিতর যেতুন আঁরার মা হল আছি, অনরাও হাত তুলি ফারিবা। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم حاسبنا حسابا يسيرا. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. يا رب العالمين، يا أرحم الراحمين، ও আল্লাহ, আঁরা হদুন সিয়াকার গুনাগার। রব্বুল আলামিন, রাইতর নিশি ফইজ্জন্ত গিয়ে গই আল্লাহ। ও আল্লাহ, তুঁই আঁরার সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রব্বাল আলামিন, মজলিসর মাঝে যেদুন ভাইয়াইন্তে হাত তুলি আল্লাহ। ও আল্লাহ, এডে ভিতর বউত ডইল্লা মানুষ অল বিয়ারর মাঝে লিপ্ত আছে তাইবো। তোঁয়ার রহমতর মেডিকেলত্তু এলাজ গরি দি, আঁরা বেগ্গুনর বিয়ারাম শেফা গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, ও আল্লাহ, হসপিটালর মাঝে গেলে দেহা যা আল্লাহ, কিয়রে অপারেশন দের, ও আল্লাহ, কিয়রে ঠেং হাডি ফেলে আল্লাহ। এন্দিল্লা বড় বড় বিয়ারামত্তু তুঁই আঁরারে হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, ডেন্ডক বেন্ডক তো আলেম অল, হাফেজে কুরআন অল ভরি আল্লাহ। আঁই মজলিসর মাঝে আঁর গুনাহগার কিয়রে ন দেহম আল্লাহ। ও আল্লাহ, আলেম উলামায়ে কেরাম অক্কলর জরিয়া বানাই, তবলিগি সাথীরে জরিয়া বানাই, মাস্টার অক্কলর জরিয়া বানাই, আল্লাহ, মাদ্রাসার ফরইন্না ফুয়াইন্তর জরিয়া বানাই, আঁরা বেগ্গুনর মাকাসেদে হাসানা ফুরা গরি দে আল্লাহ। ও আল্লাহ রব্বুল আলামিন, ও আল্লাহ, যেদুন মাইনষে দোয়ার দরখাস গইজ্জে ইতারার আল্লাহ, মাকাসেদে হাসানা ফুরা গরি দে আল্লাহ। ও আল্লাহ, ফর্দার ভিতরে যেদুন মা বইন অক্কল আছে, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। রব্বুল আলামিন, আঁরার মা বাবার গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, আঁরার জাগিজ্জা জাগিন্নির গুনাহ খাতা মাফ গরি দে আল্লাহ। আঁরার উস্তাদে কেরাম অক্কলর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, মসজিদর ইমাম সাব অক্কলর গুনাহ খাতা মাফ গরি দে আল্লাহ। হেফজহানার হাফেজে কোরআন অক্কলর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, মাদ্রাসার মাঝে মুআল্লিমিন হজরাত অক্কলর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, যেদুন নাকি মুসলমান ভাই বন্ধু বিদেশর মাঝে আছে, তারারে আসমানি বালা জমিন বালাত্তু হেফাজত গইজ্জো আল্লাহ। ইয়া রাব্বাল আলামিন, আল্লাহ, তুঁই আঁরার হউর গুষ্টির গুনাহ খাতা মাফ গরি দে আল্লাহ। আঁরার হউর হউরির গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, আঁরার বউ বেটির গুনাহ খাতা মাফ গরি দে আল্লাহ। আঁরার যেদুন ফুয়াইন আছে, বেগ্গুনর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ রব্বুল আলামিন, মহল্লার মাঝে যেদুন বালেগা মাইয়া মরদ আছে, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, এ মসজিদর ইমাম সাব অক্কলর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, উমর ফারুক ভাই, মাওলানা উমর ফারুক অইতে লই আরো যেদুন উস্তাদে কেরাম অক্কল আছে, হেফজহানার মাঝে হাফেজ সাব অক্কল, তলবা অক্কল আছে, বেগ্গুনর মকসদরে ফুরা গরি দে আল্লাহ। ও আল্লাহ, আলেম অক্কল লগি ন অইতো বুলি আঁরার ফুয়াইন্তরে ফন্না হরে ন ফরাইতো। ও আল্লাহ, আলেম অক্কল ন অইতো বুলি আঁই এদ্দে অনরে নমাজ হনে ফরাইতো? ও আল্লাহ, আলেম অক্কল হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। আলেম অক্কলর ইজ্জতরে বাড়াই দে আল্লাহ। যেদুন বাইন্দা আলেম অক্কলর ইজ্জত লই খেলাইতো চার, তারারে হেদায়ত দে আল্লাহ। ও আল্লাহ, আলেম উলামার লই দুশমনি গইত্তো চাদে তারারে হেদায়ত দে আল্লাহ। ইয়া রাব্বাল আলামিন আল্লাহ। ও আল্লাহ, আঁরার মুহাদ্দিস সাব অক্কল যেদুন দুনিয়াত্তু গিয়ে গই, তারার কবর আজাবরে মুনাওয়ার গরি দে আল্লাহ। ও আল্লাহ রব্বুল আলামিন, ও আল্লাহ, তুঁই আঁরার চাচা জেঠা যেদুন আছে, মৌ হালা বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। আঁরার দাদা দাদি নানা নানি বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, আঁরার রোহিঙ্গা মুসলমান যেত দেশর মাঝে আছে, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। তারা বেগ্গুনে নিজর দেশর মহব্বত দিলর মাঝে পয়দা গরি দে আল্লাহ। ও আল্লাহ, যেদুন মুজাহিদিন ভাইয়াইন অক্কলে দ্বীনল্লাই ফিকির গরের, ও আল্লাহ, যেদুন দল আছে আঁরার রোহিঙ্গার ভিতরে, বেগ্গিনরে আপসর মাঝে ভাই ভাই বানাই দি, নিজর দেশরে আজাদ গরি ফারিবল্লাই তৌফিক দে আল্লাহ। ও আল্লাহ, ইমান এক অদ্দে অইলে, নবী উগ্গা অদ্দে অইলে, আল্লাহ মজহাব উগ্গা অইলে, ভাষায় যদি এক ডইল্লা অদ্দে অইলে, দেশও যদি এক্কান অদ্দে অইলে, আঁরাত্তুন হইজ্জা গরিবার কি আছে আল্লাহ? বেগ্গুনরে ইত্তেফাক গরি দে আল্লাহ। ও আল্লাহ, যেদুন বল্লভবাসী অক্কলে আপসর মাঝে ডেঙ্গুজ্জা বাঙ্গুজ্জা হজিয়া ফাসাদ গরের, বেগ্গিনরে আপসর মাঝে মিলাই দে আল্লাহ। আল্লাহ, বাংলাদেশি যেদুন আনসার ভাইয়াইন আছে, বেগ্গুনরে কবুল গরি লও আল্লাহ। তারা ন অইতো বুলি আঁরা হডে যাইতাম আল্লাহ? ও আল্লাহ, আনসার ভাইয়াইন্তরে রোহিঙ্গারে মহব্বত গরিবল্লাই তৌফিক দে আল্লাহ। হাস গরি র‍্যাব বাহিনী, সেনাবাহিনী, পুলিশ, যেত কিসিমর বাহিনী আছে, বেগ্গিনর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, তারার মা বাফর গুনাহ খাতা মাফ গরি দে আল্লাহ। আজিয়া যদি তারা যদি ন অইতো, আঁরার ক্যাম্পর মাঝে বেশি ফিতনা ফাসাদ আল্লাহ বাড়ি যাইতো। ও আল্লাহ, যেদুন পুলিশ all, army, BDR, RAB, যেদুন আল্লাহ হুকুমত গরেদ্দে, হুকুমতর হাম গরেদ্দে মানুষ আছে, বেগ্গুনর মকসদরে ফুরা গরি দে আল্লাহ। ক্যাম্পর মাঝে আইজ্জা 8 বছর, 9 বছর পর্যন্ত হাজ গরের দোয়া, CRC sir, DRC sir, যেদুন স্যার অক্কল আছে, আনসার ভাইয়াইন্তে হাজ গরের, ডাক্তারহানাত গরের, আল্লাহ মেডিকেলর মাঝে গরের, বিভিন্ন ওয়ার্ল্ড ভিশনর হাম গরের, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, আঁরার আঁরার রোহিঙ্গা মুসলমান অইতলে যেদুন মুসলমান ভাইয়াইন জিয়লহানার মধ্যে কয়েদি আছে, বেগ্গুনরে জলদি খালাসি গরি দে আল্লাহ। ও আল্লাহ, আরকানর জমিনর মুসলমানরে ইজ্জত দিও আল্লাহ। আরকানর জমিনর মুজাহিদ অক্কলরে কবুল গরি লও আল্লাহ। আরকানর জমিনর মুসলমানর ইজ্জত লই খেলাদ্দে কাফের অক্কলে আল্লাহ। ও আল্লাহ, কাফের অক্কলর হাতর মাঝে আঁরার রোহিঙ্গারে এক্কা বেইজ্জতি ন গইজ্জো আল্লাহ। মুসলমানর মা বোনাইনরে লই ইজ্জত লই খেলাদ্দে নে আল্লাহ। তারারে জলদি রেহাইর সুরত গরি দে আল্লাহ। মালয়েশিয়া যাইবার সময় শামিলাত বিভিন্ন জাগার মাঝে মুসলমানর মাইয়াফুয়াইনরে কুন্ডাত দিয়ে দে বেশি থাইবো। ফিট মরাই বাঁধিয়েরে বাইজ্জা দে বেশি আছে আল্লাহ। বেগ্গুনরে জলদি রেহাইর সুরত গরি দে আল্লাহ। বিদেশর মাঝে যেদুন রোহিঙ্গা ভাইয়াইন অক্কল আল্লাহ মনর জেলা বনর মাঝে ঝাঁপ দি ফেলাইয়্যে। বিদেশর মাঝে আছে দে ইতারা তো শান্তি লাগের নয় আল্লাহ। আতিক্কা মিতিক্কা নিজর মা বাবার লই হতা হইলে চোগর ফানি সিনা ভরি যারগই আল্লাহ। ও আল্লাহ, তারারে আসমানিওয়ালা জমিনওয়ালাত্তু হেফাজত গইজ্জো আল্লাহ। ইয়া রাব্বাল আলামিন, মাওলানা মুহাম্মদ, রাব্বাল আলামিন, ও আল্লাহ, সাহেবে দাওয়াতর রাব্বাল আলামিন, গুনাহ হাতা মাফ গরি দে আল্লাহ। মুহাম্মদ রফিক ভাইর হায়াত সেহতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, মাওলানা রফিক ভাইর আল্লাহ, ঘরওয়ালির হায়াত সেহতর মাঝে বরকত দে আল্লাহ। ফুয়াইন সুয়াইনর হায়াত সেহতর মাঝে বরকত দে আল্লাহ। আল্লাহ, মাওলানা মুহাম্মদ রফিক ভাই তারা চাইরগো ভাই আছে বুলি হর। বেগ্গুন ইত্তেফাক এত্তেহাদর সাথে থাইবল্লাই তৌফিক দে আল্লাহ। সদরের, জি। ও আল্লাহ, মুসাফিরর মাঝে বলে তিন ভাই আছে বিদেশর মাঝে আল্লাহ। তারারে যে জাগার মাঝে আছে, এ জাগার মাঝে আসমানিওয়ালা জমিনওয়ালাত্তু হেফাজত গইজ্জো আল্লাহ। রফিক ভাইত্তুন ভাইয়াইনরে ন দেখিলে গম ন লাগের আল্লাহ। হদিন মন ছোড গরি জীবন গরেদ্দে আল্লাহ। অদে ইতার হতাই ফুনা ফরে, ন দে ইতার হতাই ফুনা ফরে। আজিয়া যদি তিনি ভাই বিদেশত গিয়ে থাকিতো, এদিন মন ছোড গরি চলা ন ফইত্তো। ও আল্লাহ, রফিক ভাইর ইজ্জতরে বাড়াই দে আল্লাহ। ও আল্লাহ, রফিক ভাইর তিন্ন ভাই বিদেশর মাঝে আছে বুলি হর, যে জাগার মাঝে আছে বিদেশর মাঝে, জাগা ইয়ানর মাইনষরে নিজর ভাইয়র ফুতর মতো আদর মহব্বত গরিবল্লাই তৌফিক দে আল্লাহ। ভাইয়াইন আল্লাহ তিনি জনরে, মুহাম্মদ রফিক ভাইরে আদর মহব্বত গরিবল্লাই তৌফিক দে আল্লাহ। মুহাম্মদ রফিক ভাইরে জরিয়া বানাই, তিনি ভাইয়ে কেন ভালা হাম গইজ্জে হই ফারো নে। এ মাদ্রাসার, এ মসজিদর চাইরো ঢাকত দেবাল লই সেমেন্ট লই তুইল্লে দে আল্লাহ। ও আল্লাহ, তুই ইনরে কবুল গরি লই, মুহাম্মদ রফিক ভাইর আল্লাহ, ভাই তিনুয়ার হায়াত সেহতর মাঝে বরকত দে আল্লাহ। ইনরে কবুল গরি লই। মাওলানা মুহাম্মদ রফিক ভাইর আম্মাজান, আব্বাজান দুনিজন দুনিয়াত্তু গিয়ে গই আল্লাহ। ইতারার কবর আজাবরে মাফ গরি দে আল্লাহ। মা বাফর চেহেরা দেখিলে ফুয়াইনত্তু ফরান ফাড়ি যাইতেছে আল্লাহ। এ মাহফিলর জরিয়া বানাই তারা বাপ মার দুনোজনর কবর আজাব মাফ গরি দে আল্লাহ। ও আল্লাহ, তারা দাদা দাদি নানা নানি কবরত গিয়ে গই, এ মাহফিলর জরিয়া বানাই তারার কবর আজাব মাফ গরি দে আল্লাহ। মাওলানা মুহাম্মদ রফিক ভাইর আল্লাহ, যেদুন ভাইয়াইন তিন্ন ভাই বিদেশর মাঝে আছে, যে যে জাগার মাঝে আছে আল্লাহ, জাগা ইয়ানর মাঝে গাড়ি ঘোড়ার এক্সিডেন্টত্তু হেফাজত গইজ্জো আল্লাহ, দুশমনর দুশমনিত্তু হেফাজত গইজ্জো আল্লাহ। ইয়া কি মসজিদ মাদ্রাসার খেদমত গরের মউত পর্যন্ত আল্লাহর ঘর মসজিদরে আলেম অক্কল ইজ্জত সম্মান গরিবল্লাই তৌফিক দে আল্লাহ। ইয়া রাব্বাল আলামিন আল্লাহ, ফত্যি বছর বছর মাসে মাসে দিন নিজর মা বাফল্লাই ভালা ভালা হাম গরিবল্লাই তৌফিক দে আল্লাহ। রাব্বাল আলামিন, মাগি ন জানম, খুজি ন জানম আল্লাহ। আঁরার দিলর মাঝে যেদিন মকসদ আছে, ইনরে গাইবত্তু ফুরা গরি দে আল্লাহ। ও আল্লাহ, মুহাম্মদ রফিক ভাইল্লাই কি কি দুশমন আছে হই ন ফারম, বেগ্গিনরে দুস্ত বানাই দে আল্লাহ। মুহাম্মদ রফিক ভাইর হউর গুষ্টি, মর গুষ্টি, বড় গুষ্টি, যেদুন গুষ্টি বেরাদ আছে, বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, বিবিত্তুন ফুয়াইনত্তু বিয়ারাম থাকিলে শেফা গরি দে আল্লাহ। রাব্বাল আলামিন, আঁরার দিলর মাঝে যেদিন দোয়া গরিবল্লাই দিলর মাঝে কল্পনা গরি বেগ্গিনরে তুই কবুল গরি ল আল্লাহ। তবলিগি জামাতরে চালু গরি দে আল্লাহ। তবলিগি জামাতর জরিয়া মানে বেহেদায়েত মানষরে হেদায়েত দে আল্লাহ। রাব্বাল আলামিন। দুনিয়ার মাঝে রোহিঙ্গার ভিতরে যে ফিতনা চলের, ইনরে রাহাত লইয়েরে বদলি দে আল্লাহ। হাস গরি মহল্লার ইমাম সাব, যেদুন মাস্টার, দোকানদার ভাই, যত কিসিমর ভাইয়াইন আছে, আর রাস্তার হাজ গরেদ্দে ভাইয়াইন, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। আখেরি ফরিয়াদ, আঁরারে মউতর অক্তর মাঝে কালিমাতু লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ইবা ফরি ফরি মউত্তান গইজ্জো আল্লাহ। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين.